W মানি ওমেন। W মাইয়াফুয়া বেজাল, WW বেজাল। মাইয়াফুয়া ইবা বেকাত। মরদফুয়ার লাই অইলদে M, M বুঝো না? M মানি ম্যান, ফুরুষ। বুঝো নি? আর মাইয়াফুয়া অইলদে W, W মানি ওমেন। W মাইয়াফুয়া বেজাল, WW বেজাল। W ইবা এত যারগই। মাজার ভাঙিয়েরে যুদি চেয়ারর আশা গরস, ইবা লানইত্যা মানুষ ন না? তুই মাজার ভাঙিয়েরে অলি আল্লার দরবার আক্রমণ গরিয়েরে যুদি চেয়ারর আশা গরস, তোর ঢইক্যা লানইত্যা মানুষ দুনিয়াত আছে না ওডো? আফসোসর বিষয়, শেষ পর্যায়ে তোত্তে রাস্তাত ঝাড়ু দিয়া ফরের। ওইবা লাজ অই গিয়ে, ইতারে ঝাড়ু দিয়া দিয়ে। খোদার লানত ওডো। কত মুসিবতত ফরি গিয়ে। তইলে বিষয় বুঝন, আঁরা ন বুঝিলে ইয়ান আঁরার দুর্গতি, দোষ। W ইবা এত ঝামেলা। হত রহমত আইস্যে দিন, রমজান মাস শুরু অইয়ে না? কি মাস? রমজান মাস। কেউ যুদি ইচ্ছাকৃত উগ্গা রোজা ভাঁঙি ফেলাইয়ো, আজিয়া থাইকতাম ন রোজা, 9 লাখ বছর দোজখত জ্বালাইবো দে, 9 লক্ষ বছর। উগ্গোর লাই 9 লাখ বছর জ্বালাইবো দে। কেউ যুদি মস্কারি গরি তিন্নো জুমা মস্কারি গরি ছাড়ি দিয়ো, হ জুমা? মুসলমানত্তুন গেইয়ো গই। তিন জুমা ছাড়ি দিয়ো, মুসলমানত্তুন শেষ। যে ব্যক্তি উগ্গোয়া রোজা ইচ্ছাকৃত ছাড়ি দিয়ে, 9 লক্ষ বছর দোজখত জ্বলাইবো দে। হুজুর অলে তে এনে হইয়ে উগ্গোয়া ভাঙিলে 60। 60 তে উগ্গোয়ার লাই হবো, 60। থাইকতে থাইকতে 59 থাইক্যে, আর উগ্গোয়া দিন থাইবো দে, দিনে অসুখ ফরি গেইয়ে, ন বেতালত ফরি গেইয়ে গই। আবার শুরুত্তুন, অইছে। আবার হুঁয়ুত্তুন? হদে শুরুত্তুন, আবার থাইলেও 60 ফুরাইলেও তো রমজানের ইবার সমান অইতো ন। বউত মানুষ রোজা থাকে, নামাজ ন ফরে। অইছে হন নি? রোজা রাখে, নামাজ ন ফরে। রোজা আদায় অইয়ে, কিন্তু কবুল ন অয়। রোজা থাইক্যে নামাজ ন ফরে, রোজা কি অইয়ে? আদায় অইয়ে হঅ না, কিন্তু কবুল ন অয়। আদায় এক জিনিস, কবুল আর এক জিনিস। আর তারাবি হ রাকাত? 20 রাকাত। হঅ, হ রাকাত? আর এক্কানা বড় গরি হঅ। 20 রাকাত। সাহাবায়ে কেরামে ফইরগে, হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু সাহাবায়ে কেরামরে লইয়েরে সম্মিলিত হ রাকাত ফইরগে? জামাত সহকারে, ইবা এজমা অই গেইয়ে গই। হনো কিয় বিরোধিতা ন গরে, 20 রাকাত তারাবি। ইয়া বড় ফেট্টো ফেট্টো মলই হদুয়া, সিটিং আলা মলই হদুয়া হদ্দে, 8 রাকাত, 12 রাকাত, জাঁডা ফুরুইন দি বাইর গেইবে দে। এন ন জাঁডা লইয়েরে। ওই উডান খোঁচা দিয়েন ন, গোতাইল খোঁচা দিয়েন। উডানের গান লাম্বা, গোতাইলের গান বাইট্টে ইয়েন, আর মুরগা জাঁডা। ইয়েন দি দিবে দে। 8 রাকাতও হনো তারাবি নাই, 12 রাকাতও হনো তারাবি। উন ন মাতর কা? তারাবি হ রাকাত? এক্কান বড় গরি হঅ। সাহাবায়ে কেরামে ফইরগে, ইবা এজমা অই গেইয়ে গই। হযরত ওমর রাদিয়াল্লাহু জামাত সহকারে মদিনা শরীফত তারাবি ফরাই গেইয়ে দে। আলাইকুম বিসুন্নতি ওয়া সুন্নতিল খুলাফায়ে রাশিদিন। খোলাফায়ে রাশিদিন অলে যিয়ান হইবো ইয়ানও হাদিস, নুরুন নবী হইয়ে দে ইয়ানও হাদিস। কারণ সাহাবায়ে কেরাম বেগ্গুনে একসাথে ফইরগে দে, দামি দামি সমস্ত সাহাবা বেগ্গুন অ্যাটেন্ড আছিল দে, কেউ প্রতিবাদ ন গরে, 20 রাকাত কা জামাতে তারাবি ফরাইতে লাইগ্গো, হনো প্রতিবাদ ন গরে, মানে ইয়ে দলিল অই গেইয়ে গই কিয়ামতর লাই। বড় গরি হঅ সুবহানাল্লাহ। তইলে 8 রাকাত, 12 রাকাত হনো তারাবি, উন ন মাতর কা, হনো তারাবি নাই। হতা বুঝত আই গেইয়ে গই। লোজা 5-10 ন যা। বালুচুত্তুন বউ অলে জামাইর হল্লা আলেক গরি ফেলার দে মার্কেটত যাইবার লাই। এই যে হন নি? মার্কেটত যাইবার লাই বালুচুত্তুন আলাই গরি স্বামীরে হদ্দে লুডি লই আইয়িস দে না, আবুল হোসেনর বউ তারা হঅর লই আইস্যে। নতুন নতুন যেগুন ফাইলত দিয়ে এগুন ইতারা কাম গরি দের। তুই আইজো লুডত থাই গেইয়িস দে কিল্লাই? জামাইয়ে হদ্দে আঁর অবস্থা ন বুঝো দে না, এডে টিঁয়া আছে না? হদ্দে টাকা ন থক, সুতি গর, কিস্তির টিঁয়া ল। আঁরে আগে ভাঁজ গর, নইলে তোরে ভাঁজ গইত্তে জেলখানাত 2 দিন অইতো ন, হামিন 15 লাখ। এই যে ভুলর ফাল্লা। জামাইত্তে আছে না নাই? বুঝেন না? এই যে মাতর নি? আহা, শেষ পর্যায়ে সুতি টিঁয়া লই, কিস্তির টিঁয়া লই, এবেলা বউরে চরাইতো লই গেইয়ে মার্কেটত। অইছে হন নি? গরু চরার ফান এবেলা এডে চরাইতো লই গেইয়ে। বউয়ে হদ্দে আইন্নস বড় ভালা অইয়ে, ফোয়া গছিল। হ, কি গছিল? ফোয়ারে অবা ইতারে গছাই দি। গলে গেইয়ে দোয়ান এক্কানত বড় মিক্কে। এডে রমজান মাসত হনো বুড়া দোয়ানত বোয়া না? উন ন মাতর কা? এডে বুড়ারা হনো এক্সপায়ার ডেট গেইয়ে গই দিলে হনো বুড়া এডে ন বোয়ায়। ডেইটঅলা, জোয়ান জোয়ান, চেহারা ফকফইক্যা জকজইক্যা, এইল্যা ফোয়াল এঁডে বোয়াই দিয়ে দে ভাই। এই ফুতাইনো হারে কি ডাকা ফরে, মিষ্টি আফু, টুনটুইন্যা আফু, ঝুনঝুইন্যা আফু, লাইন লদ্দে। এই যে হঅন নি? হ্যাঁ, দেইক্কন না? ফাঁস অইয়স তইলে, মারহাবা। দেইক্যে হর। এইল্যা সাক্ষী লাগে, নইলে আঁরে বাজাই ফেলাবি। ইয়াল্লা, গম লাগের। দেইক্কস হই দে কমপক্ষে আঁই বাঁচি গেই। তইলে এই যে অবস্থা। অ ভাই, ফঅল গরি ফেলার দোয়ানত ঘর লই। কারণ মাইয়াফুয়া ইবা বেহাত। মরদফুয়ার লাই অইলদে M, M বুঝো না? M মানি ম্যান, ফুরুষ। ওই যে হন নি? আর মাইয়াফুয়া অইলদে W, W মানি ওম্যান। ওই যে হন নি? W মাইয়াফুয়া বেজাল, W ওয়াবিও বেজাল। এই যে হন নি? W ইবা এত যারগো। এই যে। তইলে চিন্তার উগ্গা বিষয়। আহা। মাজার ভাঙিয়েরে যুদি চেয়ারর আশা গরস, ইবা লানইত্যা মানুষ ন না? উন ন মাতর কা? তুই মাজার ভাঙিয়েরে অলি আল্লার দরবার আক্রমণ গরিয়েরে যুদি চেয়ারর আশা গরস, তোর ডইক্যা লানইত্যা মানুষ দুনিয়াত আছে না ওডো? আফসোসর বিষয়, শেষ পর্যায়ে তোত্তে লাস্তাত ঝাড়ু দিয়া ফরের। ওইবা লাজ অই গিয়ে, ইতারে ঝাড়ু দিয়া দিয়ে। খোদার লানত ওডো। কত মুসিবতত ফরি গেই। তইলে বিষয় বুঝন, আঁরা ন বুঝিলে ইয়েন আঁরার দুর্গতি, দোষ, ডাবলি এই এত ঝামেলা। কি হইতাম আছিলাম, আচ্ছা, মাইয়াফুয়ার মল মার্কেটত। গলে গেই গই ভাই, গলে গেই গই। জামাইত্তে ফুছার লদ্দে, ইবা ভাবি নে, এসে লাইন লদ্দে। হদ্দে ভাবি, হদ্দে হাফরত্তুন তো ভাবির চেহারা সুন্দর লার, এসে। দেইক্কন নি লাইন লই ফেলার দিয়া। আর একদিন বিদেশ গেই গই, দূর গরি বউগা লইতে গেই গই। হর বিয়ারি হাম গই দিয়ে ভাই, লইরে গেই গই। ইয়া কি বউ সরাইতে গেই দে না বউ আঁরাইতে গেই দে? গেই গই, গেই গই। 1 ঘন্টা বাইচ্চা আবার হরেরে, ফোয়াল এগুন ফঅল গরি ফেলাইবার টাইম অইয়ে। ইয়ান দেখার, ইয়ান দেখার, হাফর নামাইতে নামাইতে ইতে ফার গরি গিয়ে। ইতির মনরে হনো মতে বুঝাই ন ফারের, মাইয়াফুয়াউন এন ডগের ভাই। বিয়ারি হদ্দে এক্কানা দুরু, আর ন লইলে ন ল, এক্কানা যা, মাথা যারগই, তোর যে হঅর উল্ডানি দেখির। লইবা না ন লইবা, নইলে বার অ। হদ্দে হোনা দি এক্কান ঝকঝকা দি ইয়ান দ। হদ্দে ইয়ান আঁরার দোয়ান ঝারি দে। হর ইয়ান দি আঁরা কি গরি দে? দোয়ান ফুঁছি দে, তুই শেষ পর্যায়ে ইয়ান ফালি দে না। তোরে W হই দে, ওম্যান ইবা মিছা ন হ, উল্টো ইয়ান। এদুয়ার ভিতরে তুয়াই ইয়ান ললি দে না। তো ভাই অল, মুরব্বি অল, আল্লায় আঁরারে উগ্গা নেককার বউ নসিব গরক, আমিন হঅ না। তোঁয়ারা কিল্লা গইল্লা দে? তোঁয়ারা তো বিয়া গরি ফেলাইয়্যো। উন জোয়ান যারা ন গরে দে ইতারাল্লাই। তোঁয়ারারেও হইদ্দে থাইলে ইবা যেন আল্লাহওয়ালা অয়। ইয়ানল্লাই দোয়া গরা ফরেদ্দে রি। সালাতুন ইয়া স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে আমার গৌসুল আজম মাইজভান্ডারি, স্কুল খুইল্লাছে হে আমার গৌসুল আজম। চলো রে মন তোরা যাই বিলম্বের আর, চলো রে মন তোরা যাই বিলম্বের আর সময় নাই, গৌসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া, সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া, সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে। মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া, কাগজ কলম দোয়াত কালির কি দরকার আছে? বলো, কাগজ কলম দোয়াত কালির কি দরকার আছে? আমার গৌসুল আজম। স্কুল খুইল্লা আছে আমার। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। কালু বলে বলে এলে, এখন কেন পাশুরিলে, জবানবন্দি দিতে গেলে ঠেকবি দিতেছে আমার গৌসুল আজম। স্কুল খুইল্লা আছে আমার গৌসুল আজম। চলো রে মন তোরা যাই বিলম্বের আর, চলো রে মন তোরা যাই বিলম্বের আর, গৌসুল আজম। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। হেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, তামাম দুনিয়া হবে নজরের কাছে। বলো, তামাম দুনিয়া হবে নজরের কাছে আমার গৌসুল আজম। স্কুল খুইল্লা আছে আমার গৌসুল আজম। সুবহানাল্লাহ কও না। অলি আল্লাহর স্কুল ইয়ান বেলায়তর স্কুল। অলি বানা দে। গৌসুল আজম মাইজভান্ডারী ইবা শুধু নিজে অলি ন, ইবা অলি, ন মাতর কা? অলি বানা দে। অলি আল্লাহ বানা দে বেলায়তর স্কুল। অলি বানাই দিয়ে দে। আঁর বাজান আমিরুল আউলিয়া আছে না? ন মাতর কা? হডে? ফটিয়াত। হাবিবে রহমান। লাইন তো আছে দে। হাবিবে রহমান। মানে সাহেবে সুলতান। দরফে বুলা লো আমির, পর্দা উঠা দো আমির জামান, দরফে বুলা লো, পর্দা উঠা দো আমির জামান, জলওয়া দেখা দো, হে জলওয়া দেখা দো। মানে সাহেবে সুলতান, মানে হাবিবে রহমান মেরে বাবা জান। আজিয়া বুধবার, দরজা খুলা তো। ঠিক নে? আমিরুজ্জামা খালা সোনা হদ্দে, কিছু লইতো মনে কইলে বুধবার আইস্যো। আঁর দরজা খুলা। এক এক আল্লাহর অলির এক এক খুশবু। ন চিনে দে, ন মানে দে, যারা ন চিনে, উনাই যে অন্ধ তাই গেই গই। যিন্দি যার ইন্দি বেইজ্জত অর। আর যারা চিনি ফেলাইয়ে, এগুন দুনিয়াত আলো জ্বইল্লে জ্বইল্লে কবরত যাইয়েরেও জ্বলের দে। ন মাতর কা? আহা। হযরত কেবলার দরবারত্তুন বলে আমিরুজ্জামান শাহ যেত্তে এডে আইস্যে। আশেকে আশেকরে চিনে। কুম কুম ইয়া হাবিবে কাম তানামু, আল আশিকু ওয়াল মাশিকু লা ইয়ানামু। ঠিক নে? হযরত কেবলা গৌসুল আজম মাইজভান্ডারীর দরবারত্তুন যেত্তে ফটিয়ার জবিনত আইস্যে, হযরত কেবলা হদ্দে, আর ভান্ডার শরীফ থাকা ফইত্তো ন, তুই আর কদিন থাইলে আঁরে উদ্দা লই যাবি গই ফটিয়া। যঅ গই, যঅ গই, যঅ গই, ফটিয়া যঅ গই। এডে বাত্তি জ্বলাও গই। আঁর ভান্ডার যেত্তর, তোঁয়ার আমিরুজ্জামান, তোঁয়ার জগৎ ইয়ানো এত্তর। যঅ, ফটিয়া যঅ গই, বাত্তি জ্বলাও গই। আশেক কদুয়া ভাই, আমিরুজ্জামান শাহ তেলকা জ্বলা। এডের ভিতরে জল জ্বলাত্তো, অইছে হন নি? সাদা লুঙ্গি ফইত্তো, ইয়া ফইত্তো। আধা গঞ্জি ইবা, গেঞ্জি ইবা। আশেক কদুয়ে বলে আমিরুজ্জামান সারে মাথাত লই লই ঘুরার। এই যে হঅন নি? কি দে? মাথাত লই লই হালাসুনারে ঘুরার। তাঁরার বাড়ির ঢাকদি উগ্গুয়া আলী আহমদ মাস্টর আছিল। কি হন মাস্টর? শিক্ষিত মানুষ। ইবা ইস্কুলত যাইবার সমত বলে চোখ দিয়েরে দেখি ফেলাইয়ে। হদ্দে এক ফঅল আর এক ফঅল হদুয়া ফাইয়ে। বুইজ্জো? ঘুরার দে, কেন গরস চা? কেন গরস চা? হনে হদ্দে, আলী আহমদ মাস্টরে। ইবা লোড লইত ন ফারের দে এরি। কেন গরস চা হদ্দে ইবার মাথার উদ্দি লইয়েরে। হতা ইয়ান চোখ ইবা আমিরুজ্জামান সার হান ফইজ্জন্ত আই ফোঁছি গেইয়ে গই। আলী আহমদ মাস্টরে এইল্লা গরি চাই লইয়ে দে বলে, মাথার উদ্দিত্তুন, আশেকের মাথার উদ্দিত্তুন। ও আলী আহমদ মাস্টর, তুই আঁর ফারাইল্যা অইয়েরে, ঢাকের মানুষ অইয়েরে, আশেক অলে আঁরে মাথাত লই ঘুরের দে, তোর তো হারাফ লাইগ্যে দে না? আঁরা উয়ারে বেগ্গুনরে ফঅল ডাকর দে। তোর বিচার গরিগুম, তোর বিচার আঁর হজরত কেবলা গরিবো। যা। অ ভাই, এক সাপ্তা ন অয়, হলে বেকলে সরিগান গেইয়ে গই। আলী আহমদ মাস্টরর সরিগান গেইয়ে গই। তো সরি গেইয়ে গই যেত্তে ঘরত বই থাকা ন ফারের, আরেক্কান সরি হঠাৎ ফান না, ঘরত বই লইয়ে। এক সাপ্তা, দুই সাপ্তা, এক মাস, দুই মাস। বেশ দিন ঘরত বই থাইলে বউ ফুয়াত্তু বিরক্তি আই যাগই। বউয়ে মাস্টররে হদ্দে, বেশি মাস্টরি গইত্তো যাইয়েরে সরি আরাইয়স। এইসব। বেশি মাস্টরি গইত্তো যাই। বই কে লইয়ো, তো হদ্দে কিত্তা? হদ্দে কি দিবে ন জানো, আপাতত গরুর গুঁয়রগুন লই যাইয়েরে বিলত ফেলাই দঅ না। এইসব। আর কি দিবি? গরুর গুঁয়রগুন লই, গোবরগুন লই হডে ফেলা। ঘরত বই থাই লাভ কি? ইতো ভাই অদ দে। গুঁয়রর বস্তা হডে? মাথার উদ্দি, হন বিলত? গুঁয়রর বস্তা হডে? মাথার উদ্দি। আমিরুজ্জামান সাব বলে উডানত বই বই ঠেং লারের। ওই আলী আহমদ মাস্টর, আশেকে আঁরে মাথাত লইয়ে দে, তোত্তে বড় হারাফ লাইগ্যে, তুই মাথাত লই যাও কি? এইসব। ফারে না? এইসব হঅর নি? অলি আল্লাহ ইয়ান দেরি ন গরে, ইয়ান যে কুনু মুহূর্তে ঘুরাই ঘারাই আবার হাঁদত ফেলাইবো। আঁরে লইয়ে দে উন, ولقد كرمنا بني آدم। আদম জাত ইবা শ্রেষ্ঠ জাত দে, আশেকে ন ফারের দে হডত্তুন হডে লইবো। ঠিক নে? নুরুন নবীরে ভালা লাইগ্যে দে আল্লায় লামকানত লই গিয়ে গই দে ন না? ইমামুল আম্বিয়ারে মহব্বত গইর্গে দে লামকানত, যেডে জগতর হনো ব্যক্তি যাইত ন ফারে। তাঁরে আশেক অলে মাথাত লইয়ে, তুই মাইরগোস দে বেডি। তুই বেডি মাইরগোস, আজিয়া তোত্তে সরি বরি আঁরাইয়েরে গুঁয়রর বস্তা হডে লওয়া ফইল্লো। কিরে বা, বুঝত আইয়ের না? ইবারে হদ্দে অলি আল্লাহ। আল্লাহর বন্ধু ইবা বড় ডঁর জিনিস। চিনা ফরিবো দে, জানা ফরিবো দে, মানা ফরিবো দে। তোলাই তোলাই দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই, বড় গরি হঅ। এডে আঁরা জীবনত আইস্তাম না, এডে এগ্গুয়া আল্লাহর অলি ন থাইলে, এ বোয়ালি কলন্দর রহমতুল্লাহ আলাইহি, ইবা ন থাইলে, এডে আঁরা কিত্তাম আইস্তাম? ন মাতর কা? এক এক মানুষ আইস্যে দে হন্ডত্তুন হন্ডত্তুন আইয়ের। সারা দেশত্তুন এডে মানুষ আইয়ের দে ন? এডে গরু জরাইলে, গরুর গলাত ছুরি দিলে, মইষর গলাত ছুরি দিলে, ওবা গাছর আগাত ধুঁয়া উডে দে মাজার ইবাত আইস্যি দে। জগতর মানুষ যারা দেইখতে লাইগ্যন, গরুর গলাত, মইষর গলাত ছুরি দিলে হযরতে শাহ সুফি বোয়ালি কলন্দর রহমতুল্লাহ আলাইহির দরবারর আজিয়া ওরসত আইস্যি দে, যিবা গরুর গলাত ছুরি দিলে কি উডে? ধুঁয়া উডে। অনরা ফেসবুক, ইউটিউবর মইধ্যে সার্চ মারিয়েরে চাইত ফারিবা। ইয়ান আর এক্কান বড় কেরামত। ধুঁয়া উডনর ফিছদি এক্কান বড় হেকমত আছে। ন মাতর কা? ঠিক নে? হেকমত আছে না? ইন্দি যে আল্লাহর অলি আছে, আঁরা সাধারণ মানুষে জানি না, ইবারে আরেগ্গুয়া আল্লাহর অলিয়ে দেখাই দিয়ে দে ন? অইছে হঅর নি? ইবারে আরেগ্গুয়া আল্লাহর অলি কি গরি দে? ইন্দি বোয়ালি কলন্দর নামে উগ্গুয়া ব্যক্তি আছে, তোঁয়ারা ইবারে ইজ্জত গরো। ঠিক নে? ও কালু শাহ রহমতুল্লাহ আলাইহি, শেরে বাংলা হদ্দে ইন্দি কালু শাহ আছে, ইয়ানরে তোঁয়ারা কি গরো? ইজ্জত গরো। অলি আল্লাহরে অলি আল্লাহ চিনে না? ন মাতর কা? হডে শাহ আমানত রহমতুল্লাহ আলাইহি শঅর কুতুব, ফাঙ্কা বিচেদ্দে। জজ সাহেবের কি বিচেদ্দে? ইবা যে এত বড় কুতুব অইবো অইলে অইয়ে, জজ সাহেবে জানে না? এই যে হঅন নি, চঅরি গরি ভাত খাদ্দে। কিয়র মোহতাজি গরি ন, চাকরি গরি খানা খাদ্দে, ফাঙ্কা বিচের। ফাঙ্কা বিচেদ্দে ন, শাহ আমানত রহমতুল্লাহ আলাইহি হদ্দে বেজালত হনে ফরে চাই লই দে, সমাধান দিবার লাই। হনে ফেঁচত ফরে, শুধু চাই লই দে। তো ফইত্তে ফইত্তে ফরিগে না, মইশখালীর মানুষ। হডিয়ার মানুষ? মইশখালীর দলিল ফান না, এত্তে তো রাস্তাঘাট নাই। লেজ কল্লা নাই, রাস্তাঘাট নাই। ওই দলিল নাই দে। জজে হদ্দে হালিয়ার ভিতরে যদি হাজির গরি ন ফারা, উইতার ফক্কে রায় অই যাইবো গই। ইবা তো জজ সাব তো গেইয়ে গই, ইবার হাঁদানি, বেড়ানিয়ে বদ্দাইন নুয়াইয়ের, গড়াই গড়াই হাঁদের। বুড়া মানুষ। শাহ আমানত রহমতুল্লাহ আলাইহির ফাঙ্কার ডিউটি শেষ, কঅ না, ডিউটি শেষ। ওবা, হাঁইনতে লাইগ্যো দে কিল্লাই? অনে তো দেইক্কো বাজি। আঁই অনে ফাঙ্কা বিচ্চো দে নুইন্নো না, বেগ্গুন তো নিজর চোগে দেইক্কো, আঁর হঅজ হদুয়ো আলমারিত এন্ডে সন্দুকত ফেলাই আইস্যি, এহনো জনে রাইয়ন, এডে তো রায় অই যাইবো গই। এডে আঁই আইয়ন না ন সম্ভব ন। তই আঁই মইশখালী একবার, ফথমবার যেত্তে মাহফিলত গেই, বুড়া হদুয়া মানুষ আঁর ঢাকত ভাত খাইতো বইস্যে। এগুনরে ফুছর লইদ্দে, অনরা শহরে বাজার উজু ন যঅ না? হদ্দে একবার গেইলাম, আঁরা যেত্তে শহর উত্তর মিক্কা আছিল। এহন হইক্কে গেইয়ে আঁই হইত ফাইত্তাম ন। তারা হদ্দে শহরত গেইলাম, এত্তে শহর উত্তর মিক্কা আছিল। শহর হইক্কে আছিল দে? এহন হইক্কে গেইয়ে আঁইও হইত ন ফারি। হঁত্তে শহরত আইস্যে বলে চিন্তা গরো। তারা হদ্দে আঁরা গেই। শহর যেত্তে উত্তর মিক্কা আছিল, এহন হইক্কে গেইয়ে তোঁয়ারা হিসাব গরো গই। এহন শাহ আমানত রহমতুল্লাহ আলাইহি। তো ইয়ে কিলা দে, জিনিস আছে না, এনে জিনিস আছে না, হদ্দে ওই সন্দুকত। কিয়ত? এত্তে আলমারি ন আছিল। ইতারা ফোয়ালে চিনতো ন। সন্দুক। ছোড ফোয়ালে চিনতো ন, ইতারা ন দেখন না, আঁর লই যেন মামলা আছে ফান হদ্দুর দূরে। ও ফুতের ফুতাইন, কিয়ামতর দিন হাঁদিবি দে বাতি নিক্কে আস্তি। হাঁসা আইতে অইলে তোলায় তোলায়, কি? সেন্সার অদ্দে মস্কারি ফাইস দে না? লাইফ বরবাদ অই যাইবো গই, আইজো ন চিনিস দে। ইবা বেশ ধরি গলই দে, ইবা হনো মহব্বতে গলই দে ন। এইল্লা বউত আছে। তই বিশেষ গরি উন্দি টিঁয়া তুলেদ্দে না, ইতারে এক্কানা আবাজ হম গইত্তো হইয়ো, মাহফিল যেত্তে চলের, আঁর মাইকর আবাজ যদি তে উনি থাকে এক্কানা হমাই ফেলাইতো হঅ। টিঁয়া দইন্নে বেদি ফেলাইবা ভাই, চিন্তা গরা ফইত্তো ন। অনর আবাজ মাহফিলত যেন ন আই। বিশেষ গরি অলি আল্লাহ, অলি আল্লাহ মানি আল্লাহর বন্ধু, অলি আল্লাহ মানি সাহায্যকারী। আল্লায়ও দলিল গরি দিয়ে দে, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। তোঁয়ারা অলি আল্লাহর সোহবতর মইধ্যে বইস্যো। অলি আল্লাহর সোহবতর মইধ্যে বইলে তকদির ফরিবর্তন অইবো। অলি আল্লাহর হাছে গেলে মানুষর তকদির ফরিবর্তন অয়। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, যার কলবত 5 লক্ষ হাদিস মুখস্থ আছিল, যিবা 84,000-অর উদ্দি মসলা লেইক্কে, ইবা হদ্দে তকদিররে ফরিবর্তন গইত্তো মনে হইলে অলি আল্লাহর উডান গাডা আঁডি আইস্যো। অলি আল্লাহর উডান গাডাত কি গরি আইস্যো? আঁডি আইস্যো, তকদির ফরিবর্তন অই যাইবো গই। সুবহানাল্লাহ হন। তই আল্লাহ আজিয়ার এই মাহফিল শাহ সুফি বোয়ালি কলন্দর রহমতুল্লাহ আলাইহির এই মাঠ প্রাঙ্গণর মইধ্যে আজিমুশ্শান এই মাহফিল, হাজার হাজার মানুষ চারিমিক্কা দি। আল্লায় অনরা প্রত্যেকর আইয়নরে, বইয়নরে, মহব্বত গরনরে আল্লায় কবুল গরক। কারণ অলি আল্লাহর মহব্বত ইয়ান ধরিলে আইতাইল্লে, من تشبه بقوم فهو منهم। ভালোবাসা দুনিয়াত থাইলে কিয়ামতর দিন ইবারে তোয়াইলে ফেলাইত ফারিবা। ইবারে এদিনেও ফাই ফেলাইবা। ভালোবাসা আন ঠিক রাহা ফরেদ্দে। ভালোবাসা ঠিক থাইলে চারিমিক্কা ঠিক। দুনিয়ার ব্যবসা গরি গরি দিবে লস আছে, লাভ আছে। কিন্তু অলি আল্লাহর লই মহব্বত দেখন, লাভ ছাড়া লস নাই। লাভ ছাড়া লস নাই, কিন্তু হক্কানি আল্লাহর অলি ধরা ফরেদ্দে তোঁয়াত্তে। আল্লাহর অলি হক্কানি যদি ধরিত ফারগন দই, তইলে তকদির ফরিবর্তন অইয়ে। জীবন দামি অইয়্যে, ইজ্জতঅলা অইয়্যে, সম্মানী অইয়্যে। ইয়ান অইলদে বড় ডাঁর জিনিস। এই যে হদুয়া মানুষ মোটামুটি ঘুরেদ্দে, হঁত্তে ভাত ইবা দিবো। টার্গেট অইলদে ভাত। ইতে হদ্দে ভাত, মিলাদত বইস্যুম দে উগ্গা টাইম আছে। হঁত্তে মোটামুটি দুই চাইর প্যাকেট আগে সিগারেট টান অই যা ফরিবো। হঁত্তে হুজুরে ইয়ান অবি টান মারিবো। ইবা এই টাইমর মইধ্যে আইয়েরে বাজত গলাইবো। ইবা হদ্দে ওয়াজ যেডে যাইবো যগই, ভাত্তুন অইলে ধরিল। ইবার টার্গেট অইলদে এদ্দুর। এক এক মানুষর এক এক ঢক আছে। তই এডে বইয়নর লাই উগ্গা নসিব লাইবো, যাত্তার নসিবে ধইত্তো ন। যে যেডে আছন আইজন, বইজন, দেখতে যেন ভালো লাগে, সুন্দর লাগে, আলহামদুলিল্লাহ। আল্লাহ পাকে যেন অলি আল্লাহর উসিলা, শাহ সুফি বওয়ালি কালান্দর রহমতুল্লাহ আলাইহির উসিলা, আল্লায় আঁরার তকদিররে ফরিবর্তন গরক। এক্কা বড় গরি হঅ না। বোয়ালি কলন্দর রহমতুল্লাহ আলাই, ইবা তো বোয়ালখালীর। আর উগ্গা বোয়ালি কলন্দর আছে ভারতর জমিনত। অইছে হঅন নি? হডে? ভারতর জমিনত আর উগ্গা বোয়ালি কলন্দর রহমতুল্লাহ আলাই আছে। ইবা এই গাছতলে বই থাইকতো, মানুষজন আইস্তো ইবার হাছে। তই আঁরার দেশর উগ্গা ভাষা আছে, মিডা যেডে, ফিয়াঁরা এডে। তই বোয়ালি কালান্দর রহমতুল্লাহ আলাই, ইবার জবানে তাসির আছে দে, মানে যিবা আইস্যে ইবা বাইজ্জে। সুবহানাল্লাহ। যিবা আইস্যে ইবা বাইজ্জে। গৌসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাই যে গেইয়্যে ইবা বাইজ্জে। এই যে হঅন না, সারা বাংলাদেশর জমিনত্তুন শুধু মানুষ আইয়্যে দে ন, বিশ্বর প্রান্ত প্রান্তত্তুন ওরসর মইধ্যে, দরবারর মইধ্যে, গৌসুল আজম মাইজভান্ডারীর দরবারত মানুষ আইয়্যে না? এক্কা বড় গরি হঅ না। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির দরবারত সারা পৃথিবীর মানুষ যায় না? হুজুর গৌস পাক ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাই, ইবার দরবারত মানুষ যায় না? কিয়া? খুশবু আছে, যেডে থাইবো, মানুষ ইবা এডে যাইয়েরে ফোঁছি যাইবো গই। বড় গরি হঅ সুবহানাল্লাহ। তো বোয়ালি কলন্দর রহমতুল্লাহ আলাই, ইবার হাছে যেত্তে মানুষ যার, যিবা যার ইবা বাজের, হঅ না যিবা যার, লাইন আছে দে। লাইন যিবা আছে ইবারে হঅ দে বেলায়ত। অইছে হঅ না। নুরুন নবীত্তে যিবা আছে ইবা অইলদে নবুয়ত। অলি আল্লাহত্তে যিবা আছে ইবারে হঅ দে বেলায়ত। ইবা বেলায়ত যাত্তে আছে ইবা মরি অমর। হঅ না, বেলায়ত যাত্তে আছে ইবা মরি অমর, ইবা মলই অক, ইবা বাঁল অক। যে আল্লাহর অলিত্তুন ইয়ান আদায় গরি লই ফেলাইত ফাইর্গে, বুঝিবা দে ইবার মাজার উইট্টে গই। বড় গরি হন সুবহানাল্লাহ। বোয়ালি কলন্দর রহমতুল্লাহ আলাই ইবার হাছে যেত্তে মানুষজন বেশ আইয়ের, এডে ইবারে মহব্বত গরে দে, মহব্বত ন গরে দে হদুয়া মানুষ নাই নি? এই যে হন নি? ইবার হাছে কা এদুয়া মানুষ যার, আঁই উগ্গা বাঁকা মানুষ, টিঁয়ায়ে, ফইসায়ে, হতায়ে, বাত্তায়ে, টুপি, ফাগড়ি, আঁই তো হম ন। বেয়াগ্গুন ফঅল ইবার হাছে কা অত্তর অইয়্যে, আঁর হাছে কা মানুষ এইল্লা ন আইয়ের? এই যে হন নি? ইবাত্তে ভিতরে ভিতরে বিরক্তি লাগেদ্দে অইলে আছে তো। তো শেষ পর্যায়ে বোয়ালি কলন্দর রহমতুল্লাহ আলাইরে ফরীক্ষা গরিবাল্লাই উগ্গা বলে বিড়াল জবাই গইল্লো। ফরীক্ষা গইত্তো। কি জবাই গরি দে? বিড়াল জবাই গরি ভালা ঘি দিয়েরে অবা ইবারে বাইর গি। খুশবু ইয়ান মোটামুটি ইন্দিত্তুন ধরো না, বউত দূরে গেইয়্যে, খুশবু অলর ছড়াছড়ি। কি দি বার দে? ভালা ঘি দিয়েরে বার দে ভাই। নাকর খুশবু খবরর। বারি টারি যে বারের ইতে হদ্দে ন ফারির দে, আঁই এক্কান গলাই দিতাম। মানে এইল্লা লাগের, এইল্লা গরি বারের, এইল্লা গরি ফাক গরা যার বিলাই ইবে। বোয়ালি কলন্দর রহমতুল্লাহ আলাইরে কি গরিবো দে? ফরীক্ষা গরিবো দে। ইবা লাঁদি বাঁদি ভালা গরি ফেক গরিগিয়ে ভাই। ফেক গরিয়েরে গাছতলত আইন্যে। খুশবু বুঁ বুঁ গরের গোস্ত। অ বাজান, সালাম দিয়ে, বোয়ালি কলন্দর রহমতুল্লাহ আলাইরে সালাম দিয়ে হদ্দে, অ বাজান, আঁরার বড় সাবে অনল্লাই জিনিস ফাটাইয়্যে, অনরে বেশি মহব্বত গরে। কারণ অনরে আর হষ্ট গরি লারি ন লই যাই, অনর হাছে ডাইরেক্ট লাঁদি বারি ফাটাই দিয়ে, অনত্তে হা ফরিবোই, অনত্তে হা ফরিবো। আহা। বলে কলন্দর রহমতুল্লাহ আলাইহি বলে চোখ বন্ধ গরি ফেলাইয়ে। বেশ বেলায়েতর চোখ ন না? ন মাতর কা? বেলায়েতর চোখ। চোখ বন্ধ গরি ইতারে হদ্দে লই যঅ গই, এইসো। চোখ বন্ধ গরি হদ্দে হানা লই যঅ গই, হা ফইত্তো ন, যঅ লই যঅ গই। ইবা হদ্দে আঁই যুদি ইবা ফেকেটত দে লই যাই, আঁর ফিডর চামড়া ভাঁই ফেলাইবো। বাইরি গেইবো দে, মারিবো দে। হমপক্ষে এক টুর অইলে অনরে হাবাইয়েরে লই যাইতো হই দে। এইসো। নইলে আঁরে বসাবে কি দিবো? আঁড্ডি ভাঁই ফেলাইবো। আঁর তো অন এক টুর অইলে অনত্তে হা ফরিবো। বিলাই ইবা হালাল না হারাম? ন মাতর কা? হারাম। তই তরাতরি শেষ পর্যায়ে হুজুরে আবার বু আলী কালান্দর রহমতুল্লাহ আলাইহি হদ্দে লই যঅ গই। অইছে হ। হবার অইয়ে? এক্কা বড় গরি হ। লই যঅ গই। ইতে হদ্দে না, হমপক্ষে এক টুর অইলে অনত্তে হা ফরিবো। উগ্গা ডাক মাইল্লো দে, "এই বিলাই, গেলি নে?" অ ভাই, টোঁলা ফাডি বিলাই। এইসো, তার সাম্মদি এত কুড়া কুড়িল, চামড়া চুলিল, তেলত বারিল। ডাক মারি গিয়ে মাত্তর বিলাই, টোঁলা ফাডি, অ ভাই। তার চোগর সাম্মদি দাইয়েরে গেইয়ে গই, ইতে তো চিতে গেইয়ে গই। ইবা আঁর আতে বার ঘি দে। ইবারে জবাই গর ঘি, ইবারে বার ঘি, বালা ঘি দিয়েরে। বিলাই তো ইবার ডাকে তে এক দুঁর মাইল্লো দে। ইতে চিত অইয়ে দে, বেঁহুশ অইয়েরে। বু আলী কালান্দর হদ্দে, তুইও দে আঁর ডাকে চিত অইতে এখনো বেকার। তে তারে ফু উগ্গা মাইল্লো, ইসমে আজম ফরিয়েরে। হারে মারেদ্দে লুডি লই দিবে রে। ইবা হুঁশত আইস্যে। অ বাজান, অনরে চিনি ন ফারি দে। বিলাই তো ধাই গিয়ে গই, আঁরে যে বিলাই ন বানাইয়্যো না বেশি। বিড়াল তো চোগর সামনে গেল গই, আঁরে যে বিলাই ন বানো। ইয়ানর শুকুরিয়া আদায় গরি, অনরে চিনিত ফারগি অ বাজান। চিনিত ফাইরগুন না, কত বউত ফরিক্কা তো গল্লি, বিলাই জরাই আঁরে হাবা অদ্দে না। আল্লার অলির লই মস্কারি গরন, অলি আল্লার দরবার খোদার দরবার। অলি আল্লার জবান ইয়ান আল্লার কুদরতর জবান। وبصره الذي يبصر به। অলি আল্লার চোখ ইবা খোদার চোখ, বড় গরি হ। এহন কি গইল্লো? ইবা যাইয়েরে বসাবরে খবর হইল, হদ্দে ওডা হাবাইত ফাইরগুন না? কি হাবাইতাম অ বাজান, কি হাবাইতো হদ্দে? বিলাই ইবা টোঁলা ফাডি গেইয়ে গই দে, ডাগর চোডে। ইবার নাম অইলদে হযরত বু আলী কালান্দর রহমতুল্লাহ আলাইহি। বড় গরি হঅ না। অলি আল্লাহ, অলি আল্লাহ জিন্দা। গৌসে পাক রাদিয়াল্লাহু তাআলা আনহুর হাছে উগ্গা এলাকার মাইয়াফুয়া, স্বামী মরি গিয়ে গই অল্ফ টাইমে, উগ্গা ফুয়া আছে ইবাত্তে। হঅ না, উগ্গা কি আছে? স্বামী মরি গিয়ে গই। তই মাইয়াফুয়া ইবা চিন্তা গরেদ্দে, আইজো আঁর ফুরা জোয়ান কি থাই গিয়ে গই। এই ফুয়া ইবার জ্বালা কেউ আঁরে বিয়াও গইত্তো ন। এসে হঅন নি? এইল্লা বউত ফুয়ার মায়ানে ধাই ন যার গইনা ফুয়া ফাঁচ্চুয়া রাকিয়েরে। এইল্লা কুটকলা বউত মাইয়াফুয়া আছে তো। ইয়া ইদানিং যার গইদ্দে ডুবাই আলাল বউ আর। উইত্তে তো যাইয়েরে 10 বছর, 15 বছর, 20 বছর থাই গেইয়ে দে। ইবার যে বিচখানর গ্যাপ এগুন যার গই, বর্তমান যুগে মোবাইলর যুগ। এই টাইনতে টাইনতে সেন্স খরাফ অই গেইয়ে, ইবারে ডিলিট গরি দি লাইন আরেগ্গুয়া লই ফেলাইয়ে। এসে হঅন নি? অধিকাংশ ডুবাই আলার বউ অল, বিদেশি প্রবাসীর বউ অল যার গইদ্দে, আঁরা বিভিন্ন জাগাত মাহফিলত যাইদ্দে খবর ফাআ যার। তোরা কেনে জানস? খবর লই ফেলাইয়স ন? আছে ন? তইলে তো ফাঁস অইয়ো। তইলে হুজুর গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু ইবা ডাগদি ফাগদি উগ্গা মাইয়াফুয়ার স্বামী কি হইলাম দে? মরি গেইয়ে গই, কিন্তু ইবাত্তে উগ্গা কি আছে? তহন হদ্দে ফুয়া ইবা যুদি থাকে দে অয়, তইলে আঁরে কেউ বিয়া গইত্তো ন। ফুয়া ইবা লইয়েরে কেউ হদ্দে এই ফুয়াউয়া আঁই গৌসে পাক রাদিয়াল্লাহর দরবারত দিয়া আইবো। গৌসে পাক আঁর ফুয়াউয়ারে এক্কানা মানুষ গরি দিলে, তার জীবন্নান আবাদ অই যাইবো গই। আঁই অইন্য মিক্কা উগ্গা শামিল অইত ফাইরবো। এহন কি গইল্লো? মাইয়াফুয়া ইবা গৌসে পাকর দরজা মোবারকত আইস্যে, ফোয়া ইবা লইয়েরে হুজরাত আইস্যে। আসসালামু আলাইকুম ইয়া গাউসুস সাকালাইন। গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু উগ্গা কি দিয়ে? সালাম দিয়ে। গৌসে পাক রাদিয়াল্লাহু হদ্দে বা হন? অ বাজান, আঁই উগ্গা আল্লাহর বান্দিনি, রসুল পাকর উম্মত। আঁই এক্কান সমস্যাত ফরি আইস্যি। এই ফর্দা টর্দা গরি আইস্যি। গৌসে পাক হদ্দে দূর থিয়ো। কি বিষয়? হদ্দে আঁর স্বামী উগ্গা মরি গেইয়ে গই, উগ্গা ফোয়া থাই গেইয়ে। এহন এই ফোয়ার লাই আঁই হইন্য মিক্কা বিয়া বই ন ফারির, আঁত্তু আর উগ্গা স্বামী লইয়েরে ঘর সংসার গইত্তো মনে হর। গৌসে পাক রাদিয়াল্লাহু হদ্দে তইলে তো তুই সমস্যাত আছস। তই হদ্দে ফোয়া উয়া অনরে দি যাইন্নি, অনর মতো গরিয়েরে ফোয়া উয়ারে মানুষ গরি দিয়ো। অনর মতো গরি ফোয়া উয়ারে কি গরি দিয়ো? অনত্তে যেইল্লা মনে লাগে, এইল্লা গরি মানুষ গরিবো। গৌসে পাক রাদিয়াল্লাহু হদ্দে তইলে তো ঠিক আছে, এই ফোয়া ইক্কাই দরবারত থাকিবি নে? হদ্দে অয় থাইক্কুম। যা, তোরে দোয়া গরি দি, তুই যা গই। মাইয়াফুয়া উয়ারে কি গরি দিল? যা, ফোয়া ইবা আজিয়াত্তুন আঁর জিম্মাত আছে। ইবা খেদমত গরের, অলি আল্লাহর খেদমত গরের। খেদমত গরের দে ইবা সাধারণ কুনু আল্লাহর অলি ন, ইবার নাম ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি। খেদমত গরের। গইত্তে গইত্তে উইবা এক জাগাত বিয়া বই গেইয়ে। 7-8 বছর অইয়ে। আতিক্কা ফোয়ার লাই ফরান জ্বলি উইট্টে। ফোয়া উয়া দি আইস্যি দে 7-8 বছর অইয়ে। বড়ফির সাব হুজুরর দরবারত, গৌসে পাকর দরবারত। ফোয়া উয়া কেন গরের, হইল্লা আছে, এক্কানা যাইয়েরে চাই আই, মায়ে ফোয়ারে চাইবাল্লাই আইস্যে দে গৌসে পাক রাদিয়াল্লাহু তাআলার দরবারত। ইমামুল আউলিয়া, ফির অলর ফির, ফির অলর গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হ্যায়। আসসালাম। মাহফিলর দায়িত্ব যারা আছো, ইতারা উজুর উগ্গারে এডে বাজাই দিয়ো দে ইয়ান বড় ন। উজুরত্তে ফানি হাঁজি লাগের নি, চা টেয়া দেয়া ফরে নি, ইয়ান এক্কান মাথাত আইন্নো, শুধু এডে টিয়া ন গল্লাইস আর ভাত ন গল্লাইস। ইক্কু উজু খিয়াল রাইক্কু। এডে আঁরারে বাজাই দি তোরা লটকাই দিয়েরে বই ন থাইস। ইন্দি ফানি আনো, আর চিনি ছাড়া এক কাপ চা আনো। এডে বই ন থাইক্কু সিলফ ধরিয়েরে। তইলে কে খিয়াল গরো, দরকারি বিষয়। বড়ফির সাবর হাছে ওই মাইয়াফুয়া ইবা আইস্যে। গৌসে পাক রাদিয়াল্লাহু, ইবা তো এত হানা ফিনা ন হায়। হন মানুষত্তু গোঁস লাইগ্যে। দেশি কুরা নাই নে? উন ন মাতর কা? দেশি কুরা দুরুজ গরে দে ন? দুরুজ ইবারে এডে কি হঅ? দুরুজ হঅ, ঠিক আছে না? এক এক জাগাত এক এক মিক্কা হঅ। এডে কি হয়? দুরুজ। এত্তে তো ফার্ম ন আছিল। দেশি কুরার। তো হনে ইবারে তেলত বারিয়েরে সুন্দর গরি গৌসে পাক রাদিয়াল্লাহুর হাছে দুরুজ আইন্যে। তো ফোয়া ইবা, ওই ইবা উজুরর ঢাকত আনিয়েরে দিয়ে। উজুরে কি গইল্লো, কুরা ইবারে চাইর ফাট গরি ফেলাইয়ে খুলিয়েরে। দুরুজ তো, ফোয়া না। চাইর ফাট গরি কি, এক ফাট এক ফাটত্তুন গোস্ত এক্কানা এক্কানা ছিঁড়ি ছিঁড়ি হার। এক কিনাদ্দি লাকের আঁড্ডি এগুন, এক কিনাদ্দি লাকের। ওই ফোয়ার মা ইবা আইয়েরে দরজাত্তুন উজুরর মিক্কা চাই লইয়ে। কিন্তু ফোয়ারও হবর ন অয়, উজুররও। এনে ইবা আলগাত্তুন এই হান বেজানি ঢুইক্কে চাইল অইয়ে দে, এসে হঅন নি? এইল্লে হাফ দে এইল্লে বউত মাইয়াফুয়া আছে তো। ইয়ান মাইয়াফুয়াত্তু অভ্যাস বেশি, মরদফুয়াত্তুন। তইলে তরাতরি কি গইল্লো? কুরু এক্কান আহার এক্কিনি লাকের। ওই মাইয়াফুয়া ইবা হদ্দে, আরে আঁর ফুয়ারে দি গেলাম দে আজি 7-8 বছর অইয়ে। কুরুর চাইরুয়ানত্তুন উজুরে গোস্ত ছিরগে। আঁর ফুয়ারে চাইলে তো এক ফাট আন্দাজ। হঅন নি? এক ফাট আন্দাজ আঁর ফুয়ারে দিত ফাইত্তো। বড় হুজুরত্তুন ন দিল, বেগ্গুন হাই হাই আঁড্ডিগুন ছিরিয়েরে অদত লাই দের। ফুয়া ইবারে হদ্দে এক্কানা ফানি ল। ফানি হাইয়েরে হুজুরে এদ্দুরত ইবারে শেষ গরি ফেলাইয়ে। মানি কুরার রূপ ভাঙি ফেলাইয়ে। উইবা সালাম দের, "আসসালামু আলাইকুম ইয়া গাউসাস সাকালাইন।" গাউসে পাক রাদিয়াল্লাহু হদ্দে, "ওয়ালাইকুম আসসালাম।" হন? হদ্দে, অ বাজান, আঁই আঁর ফুয়া দি গেলাম দে 7-8 বছর আগে ইবে। তুই নে? হদ্দে অয়। কিল্লাই আইস্যস দে? হদ্দে ফুয়া চাইবাল্লাই। ফুয়া ইবে কেন অইয়ে, হইল্লা অইয়ে, হদ্দুর অইয়ে। অয়। অয়। লাক, ইন্দি লাক। তরাতরি কুল উন্দি ক্যামেরাত্তুন সর। তারা গাইল দিবো আবার। কেন গইত্তে হদ্দে? দূরর জাগা তো। আচ্ছা, যা, আল্লাহ শরফ, যা। চাগুন আরেকজনত্তু তুলা ফরিবো দে। এইসো। দিয়ে দে, অলাদ আমিরর হাছে তুলিবা। মারহাবা, যাক, তবরুক হিসাবে আঁই ধরি আনি। ও বাজান অনেকগুলো। সালাতুন ইয়া। দরুদ শরীফ ন আইয়ে দে, হদ্দে হুজুর ফেডত ভাত ন গেল। চিন্তাত ফরি গিয়ে দে। দরুদ শরীফ ইবা কবুলিয়ত, তকদির ফরিবর্তন অই যাইবো গই দে। সালাতুন ইয়া। তোঁয়ারা ঠেং ন হঁরার না, ন ইন্দি আরো দি অইলে বই যাসো না, ফিছদি অইলে বসো না, এক্কানা আজিরা দেসো না, হবিরে ফিট বাজাইলাম, শরীল বাজাইলাম তো। বইয়ো না। এশারর নামাজ তারাবি অই গেইয়ে, এশারর নামাজ অই গেইয়ে। জোরাজোরি তো নাই, এক্কানা বইয়েরে আজিরা দিলে গম লাগে। দরুদ শরীফ ফরন, সালাতুন ইয়া। نامِ مبارک لب پر خواجہ پیا کا، نامِ مبارک لب پر خواجہ پیا کا، آجو بھی ہے اور کل بھی رہے گا۔ صلوٰۃ یا۔ মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখিয়াইতো চায়। বলো, কলিজাগান মদিনাত। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখিয়াইতো চায়। বলো, কলিজাগান মদিনাত। লাওয়ারিশ নাই গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত। লাওয়ারিশ নাই গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগান মদিনাত রাখিয়াইতো চায়। বলো, কলিজাগান মদিনাত। মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লায়, মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই। বলো, এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবেল্লাই। চোখ লাগিব আহমদ সাহেবর মতো সাহেবর লাই, কলিজাগান মদিনাত রাখিয়াইতো চাই। সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। বড় গরি হঅ না। মায়ে দেইক্যে না? ফোয়া চাইতে আইস্যো দে না, হদ্দে অয় বাজান, 28 বছর অইয়্যে ফোয়াও দি গেলাম দে। তই গাউসে পাক রাদিয়াল্লাহ তাবাসসুম এক্কিনি মুচকি আঁসি দি হদ্দে, ফোয়া চাইয়ো না, এই চঅ। ফোয়া চাইয়ো না। মাইয়াফোয়া ইবা হদ্দে চাইলাম তো বাজান। এই চঅ। ডেং মারি দিবে শুদ্ধ ন মই। চাইলাম তো। চাইলাম মানি? হদ্দে অনে উগ্গা কুরা হাই ফেলাইলান দে, চাইলে ফাট এক্কান আঁর ফোয়ারে। এই যে হন নি? মাইয়াফোয়া অল ডক্টর। চাইলে অ বাজান এক ফাট আন্তাজ আঁর ফোয়ারে দিতে দিতে। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, তোঁয়ার ফোয়ায় যে কুরা হাইবার টাইম ন মই। এই চঅ। বড়পীর সাব হুজুরে হদ্দে, তোঁয়ার ফোয়ায় যে কুরা হাইবার টাইম ন মই। ইবা মাইয়াফোয়া তো, মাইয়াফোয়া অলর হদুয়া ছলা আছে। হদ্দে বাজান, 28 বছর আঁর ফোয়ার টাইম অইয়্যে অনর দরবারত। দি গেইলাম দে তো আছিল 28 বছর। ইতেত্তে মাইনষর ফোয়া অলত্তে দাঁত উডে দে 6 মাস, ওই 9 মাস লাগে, আঁর ইবাত্তে 6 মাসে দাঁত উডি গেইয়্যে, কি কুরা হাইবার টাইম ন মই। দেখছো হন নি? তো কি কুরা হাইবার টাইম ন মই। গাউসে পাক রাদিয়াল্লাহু হদ্দে, আইজো তোঁয়ার ফোয়াত্তে কুরা হাইবার টাইম হত্তে অইবো দে, এসে। মাইয়াফোয়া ইবা হদ্দে, হত্তে অইবো দে কুরা হাইবার টাইম? গাউসে পাক হদ্দে, ফোয়া এক্কা চাই, হত্তে অইবো এক্কানা তোর মারে দেহাই দে। কুরা বিয়া আঁড্ডি হাই দে উনরে দলা গর, এসে হঅ। আঁড্ডি হাই দে উনরে কি গর? দলা গর। দলা গইর্গে দে। গাউসে পাক শুধু আঙ্গুলর ইশারা দিয়েরে হদ্দে, কুম বিইজিনি। শিও। মানে ও কুরা তুই যা গই, কুরা দে দে গুরগুরাই। এই চঅ। মায়ে হদ্দে, অ বড়পীর সাব হুজুর, আঁর ফোয়াত্তে কুরা হা ফইত্তো ন। ইতেরে যে কুরা বানাইয়েরে আঁডাই ন দে ইয়ান বেশি। এই চঅ। ইতেরে যে কুরা বানাইয়েরে আঁডাই ন দে। এদু আঁড্ডি, এদু বুনা বুনিল দে, তেলত বারিল দে, আগুনত জ্বলাইল দে। ইবারে দলা গরি দিবে যে বড়পীর সাব আঁডাই দিত্তারে, আঁর ফোয়ারেও কুরা বানাইয়েরে আঁডাই দিত্তারে, ইবার দূর ক্ষমতা আল্লাহ ইবারে দিয়ে। বড় গরি হঅ। অলি আল্লাহ অল ফারে না? এক্কান বড় গরি হঅ না। জালালউদ্দিন রুমি রহমতুল্লাহ আলাই, জালালউদ্দিন রুমি রহমতুল্লাহ আলাই, আল্লাহ এগুনর জবানরে হত দাম দিয়ে, হত দাম। বে হদ্দে, আঁই যুদি হনো মুর্দার অলর মরি গেইয়্যে দে এইল্লা মানুষর উগ্গোর কিয়ার হতা হই, মুর্দার ইবার রুহ ইয়ান আঁর সামনে আই যাইবো গই। সুবহানাল্লাহ। মানে আল্লায় জবানর তাসির দিয়ে দে। অলি আল্লাহর জবানর তাসির ইয়ান বউত বড় ডাঁর জিনিস। তিয়াল্লাই ভাই অল, মুরব্বি অল, হায়াত যারগই, সময় যারগই। সময় গেলে গই ইয়ান আর ফাইতা ন। কুল্লু নাফসিন যায়েকাতুল, মরি যা ফরিবো একদিন। যেত্তর মানুষ অইবো, যেইল্লা কাবিল মানুষ অইবো, একদিন দুনিয়াত্তুন। তে যা যেত্তে ফরিবো ভাই, আজান যেত্তে দের, আর ইক্কে ইক্কে ন ঘুরগো। হুজুর, আঁই কিচ্ছু ন জানি, আর ন জানো, জানইন্যা অইলে বউত আগে জাইনতে। আজান দিয়ে মসজিদত গেলো, আল্লাহু আকবর গরি সিজদা ওয়া যেত্তে জমিনত লাগাই দিয়ে, আল্লাহ ফেরেশতারে হদ্দে, ইতে জীবনর গুনাহ মাফ গরি দে। ও হদ্দে ইবা কিছু ন জানে, হনোদিন মসজিদত ন আইয়্যে। ইতে বউত কিছু ন জানে। দূর ও হদ্দে দুয়া চাইতে গেলে ইতে জীবনর গুনাহ মাফ গরাইত ফাইত্তাম ন। আঁই হদ্দে অইলদে রহমানুর রহিম, মা বাবত্তুন 70 গুণ দয়ালু আঁই আল্লাহ। মাফ গরি দে, মাফ গরি দে, মাফ গরি দে। আল্লাহ এইল্লা দয়ালু। নাব্বি ইবাদি আন্নি আনাল গফুরুর রহিম। আল্লাহ হদ্দে আঁই দয়ার সাগর। তিয়াল্লাই আল্লায় দয়া যেত্তে গরে, দয়াত যুদি থাকিত্তারো তইলে লাভ। আর যুদি তোর হামত তুই থাইক্কোস, নমাজ দুয়া জুয়ার খবর ন লস, শুধু দুনিয়া লই ব্যস্ত আছিলা, আল্লায় হদ্দে, ওয়া আন্না আযাবি হুয়াল আযাবুল আলিম। ইয়ান আবার ডাইরেক্ট আবার ফরদি হদ্দে। দয়ার সাগর হই ফেলিয়ে, নাব্বি ইবাদি আন্নি আনাল গফুরুর রহিম। আঁই আল্লাহ বউত দয়ালু, মা-বাফত্তুন 70 গুণ দয়া আঁত্তে। কিচ্ছু ন জানদ্দে সইদা মারি গেছস দে, মেজি লুডাই ফরি গেছস দে, আঁই আল্লাহ মাফ গরগি। কিন্তু এত হরি হইলাম দে, তুই যেত্তে মসজিদত ন গল্লস, তোর কামত তুই আছিলি। وأن عذابي هو العذاب الأليم। দুনিয়ার আগুনত্তুন জাহান্নামের আগুনের তেজ 70 গুণ বেশি। আবার হইর, দুনিয়ার আগুনত্তুন জাহান্নামর আগুনের তেজ হ গুণ? 70 গুণ। তইলে ফাট্টর লাল গরি গরি আনি ফিছের বারান্দা বেড়া বেড়া সেঁক দিবো দে। তইলে কিয়া লাইক্কো? সোজা আনো হই দি, বেঁকা আনো হই দি। অদে অদে লইত্তেইল্লে কেলিয়ার ভাই। এডে তো নাচি কুদি যর গই। ন ফল্লি নমাজ দুয়া, ন বলি মিলাদত, ন গরিলি জেয়ারাত। তোর কামত তুই ঘুরিয়েরে অদে অদে গেইস গই। হত্তর রহমত আইস্যে দিন, রমজান মাস শুরু অইয়ে না? অনরা বাতাস ঠান্ডা, শুরু অইয়ে না? এক্কা আবাজ গরো না, শুরু অইয়ে না? কি মাস? রমজান মাস। কেউ যদি ইচ্ছাকৃত উগ্গো রোজা ভাঁই ফেলাইয়ো, আজিয়া থাইকতাম ন রোজা, 9 লাখ বছর দোজখত জ্বালাইবো দে, 9 লক্ষ বছর। উগ্গোল্লাই 9 লাখ বছর জ্বালাইবো দে। কেউ যদি মস্কারি গরি তিন্ন জুমা মস্কারি গরি ছাড়ি দিয়ো, হ জুমা? মুসলমানত্তুন গেইয়ো গই। বুঝাই ন ফারির ফাল্লা। তিন জুমা ছাড়ি দিয়ো, মুসলমানত্তুন শেষ। হ জুমা? তিন জুমা। যে ব্যক্তি উগ্গো রোজা ইচ্ছাকৃত ছাড়ি দিয়ে, 9 লক্ষ বছর দোজখত জ্বলাইবো দে। হুজুর অলে তে এনে হই উগ্গো ভাঙিলে 60। 60 তে উগ্গোল্লা হবো 60। থাইকতে থাইকতে 59 থাইক্কে, আর উগ্গো দিন থাইবো দে, দিনে অসুখ ফরি গেইয়ে, ন বেতালত ফরি গেইয়ে গই। আবার শুরুত্তুন, অইছো? আবার হুঁয়ুত্তুন। হত শুরুত্তুন, আবার থাইলো 60 ফুরাইলো, তো রমজানের ইবার সমান অইতো ন। বুঝাইত ফারগি নে? তইলে রোজা থাকিবেন। বউত মানুষ রোজা থাকে, নামাজ ন ফরে। এসে কন নি? রোজা রাখে, নামাজ ন ফরে। রোজা আদায় অইয়ে, কিন্তু কবুল ন অয়। এই যে, আদায় এক জিনিস, কবুলিয়ত আর এক জিনিস। বুঝাই ন ফারি? রোজা থাইক্কে নামাজ ন ফরে, রোজা কি অইয়ে? আদায় অইয়ে কও না। কিন্তু কবুল ন অয়। আদায় এক জিনিস, কবুল আর এক জিনিস। সরির গোড়াত গলে গেইয়ো, ইন্ডাস্ট্রিত গলে গেইয়ো, কিন্তু এন্ডো গলে এক্কিনেদি বই লইয়ো, কাম ন গরো, বেতন আইবো না? ঠিক তদ্রুপ গোডা দিন খাডাই আইলো, কিন্তু তুঁই যেত্তে ফিঙ্গার ন মারো, তইলে কাম শেষ। যে কন নি? কাম গেইয়ে গই। ঠিক তদ্রুপ ভাই অল, রমজানের রোজা আর তারাবি, হ রাকাত? 20 রাকাত কও, হ রাকাত? আর এক্কানা বড় গরি কও। 20 রাকাত সাহাবায়ে কেরামে ফইরগে, হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু সাহাবায়ে কেরামরে লইয়েরে সম্মিলিত হ রাকাত ফইরগে? জামাত সহকারে, ইবা এজমা অই গেইয়ে গই। হনো কিয় বিরোধিতা ন গরে, 20 রাকাত তারাবি। ইয়া বড় ফেট্টো ফেট্টো মলই কদুয়া, সিটিং আলা মলই কদুয়া কদ্দে, 8 রাকাত, 12 রাকাত, জাঁডা ফুরুইন দিবার গেইবে দে। এন ন জাঁডা লইয়েরে। ওই উডান খোঁচা দিয়েন ন, গোতাইল খোঁচা দিয়েন। উডানের গান লাম্বা, গোতাইলের গান বাইট্টে ইয়েন, আর মুরগা জাঁডা। ইয়েন দি দিবে দে। 8 রাকাতও হনো তারাবি নাই, 12 রাকাতও হনো তারাবি। উন না মাতার কা? তারাবি ক রাকাত? এক্কান বড় গরি কও। সাহাবায়ে কেরামে ফইরগে, ইবা এজমা অই গেইয়ে গই। হযরত ওমর রাদিয়াল্লাহু জামাত সহকারে মদিনা শরীফত তারাবি ফরাই গেইয়ে দে। عليكم بسنتي وسنة الخلفاء الراشدين। খোলাফায়ে রাশেদিন অলে যিয়ান হইবো ইয়ানো হাদিস, নুরুন নবী হইয়ে দে ইয়ানো হাদিস। কারণ সাহাবায়ে কেরাম বেয়াগ্গুনে একসাথে ফইরগে দে, দামি দামি সমস্ত সাহাবা বেয়াগ্গুন অ্যাটেন্ড আছিল দে, কেউ প্রতিবাদ ন গরে, 20 রাকাত কা জামাতে তারাবি ফরাইতে লাইগ্গো, হনো প্রতিবাদ ন গরে, মানে ইয়ে দলিল অই গেইয়ে গই কিয়ামতর লাই। বড় গরি কও সুবহানাল্লাহ। তইলে 8 রাকাত, 12 রাকাত হনো তারাবি, উন না মাতার কা, হনো তারাবি নাই। হতা বুঝত আই গেইয়ে গই। মানে, আর উগ্গো বিষয়। লোজা 5-10 ন যা। বালুচুত্তুন বউ অলে জামাইর কল্লা আলেক গরি ফেলাদ্দে মার্কেটত যাইবার লাই। এই যে কন নি? মার্কেটত যাইবার লাই বালুচুত্তুন আলেক গরি স্বামীরে কদ্দে লুডি লই আইয়্যিস দে না, আবুল হোসেনের বউ তারা কল লই আইস্যে। নতুন নতুন যেগুন ফাইলত দিয়ে এগুন ইতারা কাম গরি দের। তুই আইজো লুডাত্তে আই গেইয়্যিস দে কিল্লাই? জামাইয়ে কদ্দে আঁর অবস্থা ন বুঝো দে না, এডে টিঁয়া আছে না? কদ্দে টাকা ন থক, সুতি গর, কিস্তির টিঁয়া ল। আঁরে আগে ভাঁজ গর, নইলে তোরে ভাঁজ গইত্তে জেলখানাত 2 দিন অইতো ন, হামিন 15 লাখ। এই যে। বুলর ফাল্লা। জামাইত্যা আছে না নাই? বুঝেন না? এই যে মাতর নি? আহা, শেষ পর্যায়ে সুতি টিঁয়া লই, কিস্তির টিঁয়া লই, এবেলা বউরে চরাইতো লই গেইয়্যে মার্কেটত। অইছে হঅন নি? গরু চরার ফান এবেলা এডে চরাইতো লই গেইয়্যে। বউয়ে হঅদ্দে আইন্নস বড় ভালা অইয়্যে, ফোয়া গছিল। হঅ, কি গছিল? ফোয়ারে অবা ইতারে গছাই দি। গলে গেইয়্যে দোয়ান এক্কানত বড় মিক্কে। এডে রমজান মাসত হনো বুড়া দোয়ানত বোয়া না? উন ন মাতর কা? এডে বুড়ারা হনো এক্সপায়ার ডেট গেইয়ে গই দিলে হনো বুড়া এডে ন বোয়ায়। ডেট অলা, জোয়ান জোয়ান, চেহারা ফকফইক্যা, জকজইক্যা। এইল্যা ফোয়া অলা এডে বোয়াই দিয়ে দে ভাই। এই ফুতাইন হারে কি ডাকা ফরে? মিষ্টি আফু, টুনটুইন্যা আফু, ঝুনঝুইন্যা আফু, লাইন লদ্দে। এই যে হঅন নি? হ্যাঁ, দেইক্কন না? ফাঁস অইয়স তইলে, মারহাবা। দেইক্যা হর। এইল্যা সাক্ষী লাগে, নইলে আঁরে বাজাই ফেলাবি। ইয়াল্লাই গম লাগের। দেইক্কস হইস দে কমপক্ষে আঁই বাঁচি গেই। তইলে এই যে অবস্থা। অ ভাই, ফঅল গরি ফেলার দোয়ানত গল্লই। কারণ মাইয়াফোয়া ইবা বেহাত। মরদ ফোয়াল্লাই অইলদে M, M বুঝো না? M মানি ম্যান, পুরুষ। অইছে হঅন নি? আর মাইয়াফোয়া অইলদে W, W মানি ওম্যান। অইছে হঅন নি? W মাইয়াফোয়া বেজাল, W ওয়াবিও বেজাল। অইছে হঅন নি? W বেত হাজার গো। অইছে। তইলে চিন্তার উগ্গা বিষয়। আহা। মাজার ভাঙিয়েরে যুদি চেয়ারর আশা গরস, ইবা লানইত্যা মানুষ ন না? উন ন মাতর কা? তুই মাজার ভাঙিয়েরে অলি আল্লার দরবার আক্রমণ গরিয়েরে যুদি চেয়ারর আশা গরস, তোর ঢইক্যা লানইত্যা মানুষ দুনিয়াত আছে না ওডা? আফসোসর বিষয়, শেষ পর্যায়ে তোত্তে লাস্তাত ঝাড়ু দিয়া ফরের। উইবা লাজ অই গিয়ে, ইতারে ঝাড়ু দিয়া দিয়ে। খোদার লানত ওডো। কত মুসিবতত ফরি গেই। তইলে বিষয় বুঝন, আঁরা ন বুঝিলে ইয়েন আঁরার দুর্গতি, দোষ, ডাবলি এই বেত জামিলিয়ে। কি হইতাম আছিলাম? ও আচ্ছা, মাইয়াফোয়ার মল মার্কেটত। গলে গেইয়ে গই ভাই, গলে গেইয়ে গই। জামাইত্যে ফুছার লদ্দে, ইবা ভাবি নে, এসে লাইন লদ্দে। হদ্দে ভাবি, হদ্দে হাফরত্তুন তো ভাবি চেহারা সুন্দর লার, এসো। দেইক্কন নি লাইন লই ফেলার দিয়া। আর একদিন বিদেশ গেইয়ে গই, দূর গরি বউ লইতে গেইয়ে গই। হর বিয়ারি কাম গরি দিয়ে ভাই, লইরে গেইয়ে গই। ইয়া কি বউ চরাইতে গেইয়ে দে না বউ আঁরাইতে গেইয়ে দে? গেইয়ে গই, গেইয়ে গই। 1 ঘন্টা বাইচ্চা আবার হরেরে, ফোয়ালগুন ফঅল গরি ফেলাইবার টাইম অইয়্যে। ইয়ান দেখার, ইয়ান দেখার, হাফর নামাইতে নামাইতে ইতে ফার গরি গিয়ে। ইতির মনরে হনো মতে বুঝাই ন ফারের, মাইয়াফোয়াউন এন ঢগের ভাই। বিয়ারি হদ্দে এক্কানা দুরু, আর ন লইলে ন ল, এক্কানা যা, মাথা যারগই, তোর যে হঅর উল্ডানি দেখির। লইবা না ন লইবা, নইলে বার অ। হদ্দে ওই হোনা দি এক্কান ঝকঝকা দি ইয়ান দ। হদ্দে ইয়ান আঁরার দোয়ান ঝারি দে। হর ইয়ান দি আঁরা কি গরি দে? দোয়ান ফুঁছি দে, তুই শেষ পর্যায়ে ইয়ান ফালি দে না। তোরে ডাবল ইয়ে কই দে, ওম্যান ইবা মিছা ন হঅ, উল্টো ইয়ান। এদুয়ার ভিতরে তুয়াই ইয়ান ললি দে না। তো ভাই অল, মুরব্বি অল, আল্লায় আঁরারে উগ্গা নেককার বউ নসিব গরক, আমিন হঅ না। তোঁয়ারা কিল্লা গইল্লা দে? তোঁয়ারা তো বিয়া গরি ফেলাইয়্যো। উন জোয়ান যারা ন গরে দে ইতারাল্লাই। তোঁয়ারারেও হইদ্দে থাইলে ইবা যেন আল্লাহওয়ালা অয়। ইয়ানল্লাই দোয়া গরা ফরেদ্দে রি। সালাতুন ইয়া স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে আমার গৌসুল আজম মাইজভান্ডারি, স্কুল খুইল্লাছে হে আমার গৌসুল আজম। চলো রে মন তোরা যাই বিলম্বের আর, চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই, গৌসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া, সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে। মাস্টারি মহিনা ছাড়া, এলমে লুদুনি পড়া, কাগজ কলম দুয়াত কালির কি দরকার আছে? বলো, কাগজ কলম দুয়াত কালির কি দরকার আছে? আমার গৌসুল আজম স্কুল খুইলাছে, আমার আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। কালু বলে বলে এলে, এখন কেন পাশুরিলে? জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আমার গৌসুল আজম স্কুল খুইলাছে, আমার গৌসুল আজম। চলো রে মন তোরা যাই বিলম্বের আর, চলো রে মন তোরা যাই বিলম্বের আর, গৌসুল আজম। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। হেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, তামাম দুনিয়া হবে নজরের কাছে। বলো, তামাম দুনিয়া হবে নজরের কাছে। আমার গৌসুল আজম স্কুল খুইলাছে, আমার গৌসুল আজম। সুবহানাল্লাহ কও না। অলি আল্লার স্কুল ইয়ান বেলায়তর স্কুল। অলি বানা দে। গৌসুল আজম মাইজভান্ডারী ইবা শুধু নিজে অলি ন, ইবা অলি, ন মাতর কা? অলি বানা দে। অলি আল্লাহ বানা দে বেলায়তর স্কুল। অলি বানাই দিয়ে দে। আঁর বাজান আমিরুল আউলিয়া আছে না? ন মাতর কা? হডে? ফটিয়াত। হাবিবে রহমান। লাইন তো আছে দের। হাবিবে রহমান। মানে সাহেবে সুলতান। দরফে বোলা লো আমির, পর্দা উঠা দো আমির জামান, দরফে বোলা লো, পর্দা উঠা দো আমির জামান, জলওয়া দেখা দো, হে জলওয়া দেখা দো। মানে সাহেবে সুলতান, মানে হাবিবে রহমান মেরে বাবা জান। আজিয়া বুধবার, দরজা খুলা তো। ঠিক নে? আমিরুজ্জামান খালাসোনা হদ্দে, কিছু লইতো মনে কইলে বুধবার আইস্যো। আঁর দরজা খুলা। এক এক আল্লার অলির এক এক খুশবু। ন চিনে দে, ন মানে দে, যারা ন চিনে, উনাই যে অন্ধ থাই গেইয়ে গই। যিন্দি যার ইন্দি বেইজ্জত অর। আর যারা চিনি ফেলাইয়ে, এগুন দুনিয়াত্তু আলো জ্বইল্লে জ্বইল্লে কবরত যাইয়েরও জ্বলের দে। ন মাতর কা? আহা। হযরত কেবলার দরবারত্তুন বলে আমিরুজ্জামান শাহ যেত্তে এডে আইস্যে। আশেকে আশেকরে চিনে। কুম কুম ইয়া হাবিবে কাম তানামু, আল আশিকু ওয়াল মাশিকু লা ইয়ানামু। ঠিক নে? হযরত কেবলা গাউসুল আজম মাইজভান্ডারীর দরবারত্তুন যেত্তে ফটিয়ার জবিনত আইস্যে, হযরত কেবলা হদ্দে, আর ভান্ডার শরীফ থাকা ফইত্তো ন, তুই আর হদিন থাইলে আঁরে উদ্দা লই যাবি গই ফটিয়া। যগই, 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 ফটিয়া যগই। এডে বাত্তি জ্বলগই। আঁর ভান্ডার যেত্তর, তোঁয়ার আমিরুজ্জামান, তোঁয়ার জগৎ ইয়ানও এত্তর। য, ফটিয়া যগই, বাত্তি জ্বলগই। আশেক কদুয়া ভাই, আমিরুজ্জামান শাহ তেলগাছওয়ালা, এডের ভিতরে জ্বলজ্বলাত্তো, অইছে হঅন নি? সাদা লুঙ্গি ফইত্তো, ইয়া ফইত্তো, আধা গেঞ্জি ইবে, গেঞ্জি ইবে। আশেক কদুয়া বলে আমিরুজ্জামান শাহরে মাথাত লই লই ঘুরার। অইছে হঅন নি? কি দে? মাথাত লই লই কালাসোনারে ঘুরার। তাঁরার বাড়ির ডাগদি উগ্গুয়া আলী আহমদ মাস্টর আছিল। কি হন মাস্টর? শিক্ষিত মানুষ। ইবে ইস্কুলত যাইবার সমত বলে চোখ দিয়েরে দেখি ফেলাইয়ে। হদ্দে এক ফঅল আর এক ফঅল হদুয়া ফাইয়ে। বুইজ্জো? ঘুরার দে, কেন গরস চা? কেন গরস চা? হনে হদ্দে, আলী আহমদ মাস্টরে। ইবে লোড লই ন ফারে দেরি। কেন গরস চা হদ্দে ইবার মাথার উদ্দি লইয়েরে। হতা ইয়ান চোখ ইবে আমিরুজ্জামান শাহর হান ফইজ্জন্ত আই ফোঁছি গেইয়ে গই। আলী আহমদ মাস্টরে এইল্লা গরি চাই লই দে বলে, মাথার উদ্দিত্তুন, আশেকের মাথার উদ্দিত্তুন। ও আলী আহমদ মাস্টর, তুই আঁর ফারাইল্যা অইয়েরে, ঢাকের মানুষ অইয়েরে, আশেক অলে আঁরে মাথাত লই ঘুরের দে, তোর তো হারাফ লাইগ্যে দে না? আঁরা উয়ারে বেগ্গুনরে ফঅল ডাকর দে। তোর বিচার গরিগুম, তোর বিচার আঁর হযরত কেবলা গরিবো। যা। ও ভাই, এক সাপ্তা ন অয়, হলে বেকলে সরিগান গেইয়ে গই। আলী আহমদ মাস্টরর সরিগান গেইয়ে গই। তো সরি গেইয়ে গই যেত্তে ঘরত বই থাই ন ফারের, আরেক্কান সরি হঠাৎ ফান না, ঘরত বই লইয়ে। এক সাপ্তা, দুই সাপ্তা, এক মাস, দুই মাস। বেশ দিন ঘরত বই থাইলে বউ ফুয়াত্তো বিরক্তি আই যায় গই। বউয়ে মাস্টররে হদ্দে, বেশি মাস্টরি গইত্তো যাইয়েরে সরি আরাইয়স। এইসব। বেশি মাস্টরি গইত্তো যাই বই কে লইয়ো, তো হদ্দে কিত্তা? হদ্দে কি দিবে ন জানো, আপাতত গরুর গুঁয়রগুন লই যাইয়েরে বিলত ফেলাই দঅ না। এইসব। আর কি দিবি? গরুর গুঁয়রগুন লই, গোবরগুন লই হডে ফেলা। ঘরত বই থাই লাভ কি? ইতো ভাই অদ দে। গুঁয়রর বস্তা হডে? মাথার উদ্দি, হন বিলত? গুঁয়রর বস্তা হডে? মাথার উদ্দি। আমিরুজ্জামান শাহ বলে উডানত বই বই ঠেং লারের। ওই আলী আহমদ মাস্টর, আশেকে আঁরে মাথাত লইয়ে দে, তোত্তে বড় হারাফ লাইগ্যে, তুই মাথাত লই যাও কি? এইসব। ফারে না? এইসব হঅন নি? অলি আল্লাহ ইয়ান দেরি ন গরে, ইয়ান যে কুনু মুহূর্তে ঘুরাই ঘারাই আবার হাঁদত ফেলাইবো। আঁরে লইয়ে দে উন, ولقد كرمنا بني آدم। আদম জাত ইবে শ্রেষ্ঠ জাত দে, আশেকে ন ফারে দে হডত্তুন হডে লইবো। ঠিক নে? নুরুন নবীরে ভালা লাইগ্যে দে আল্লায় লামকানত লই গিয়ে গই দে ন না? ইমামুল আম্বিয়ারে মহব্বত গইর্গে দে লামকানত, যেডে জগতর হনো ব্যক্তি যাইত ন ফারে। তাঁরে আশেক অলে মাথাত লইয়ে, তুই মাইরগোস দে বেডি। তুই বেডি মাইরগোস, আজিয়া তোত্তে সরি বরি আঁরাইয়েরে গুঁয়রর বস্তা হডে লোয়া ফইল্লো। কিরে ওবা, বুঝত আইয়ের না? ইবারে হদ্দে অলি আল্লাহ। আল্লাহর বন্ধু ইবা বড় ডঁর জিনিস। চিনা ফরিবো দে, জানা ফরিবো দে, মানা ফরিবো দে। তোলাই তোলাই দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই, বড় গরি হঅ। এডে আঁরা জীবনত আইস্তাম না, এডে এগ্গুয়া আল্লাহর অলি ন থাইলে, এবু আলী কলন্দর রহমতুল্লাহ আলাইহি, ইবা ন থাইলে, এডে আঁরা কিত্তাম আইস্তাম? ন মাতর কা? এক এক মানুষ আইস্যে দে হন্ডত্তুন হন্ডত্তুন আইয়ের। সারা দেশত্তুন এডে মানুষ আইয়ের দে ন? এডে গরু জরাইলে, গরুর গলাত ছুরি দিলে, মইষর গলাত ছুরি দিলে, ওবা গাছর আগাত ধুঁয়া উডে দে মাজার ইবে তার সিধে। জগতর মানুষ যারা দেইখতে লাইগ্যন, গরুর গলাত, মইষর গলাত ছুরি দিলে হযরতে শাহ সুফি বোয়ালি কলন্দর রহমতুল্লাহ আলাইহির দরবারর আজিয়া ওরস তার সিধে, যিবা গরুর গলাত ছুরি দিলে কি উডে? ধুঁয়া উডে। অনরা ফেসবুক, ইউটিউবর মইধ্যে সার্চ মারিয়েরে চাইত ফারিবা। ইয়ান আরেক্কান বড় কেরামত। ধুঁয়া উডনর ফিছদি এক্কান বড় হেকমত আছে। ন মাতন কা? ঠিক নে? হেকমত আছে না? ইন্দি যে আল্লার অলি আছে, আঁরা সাধারণ মানুষে জানি নে, ইবারে আরেগ্গুয়া আল্লার অলিয়ে দেখাই দিয়ে দে ন? এসে কন নি? ইবারে আরেগ্গুয়া আল্লার অলি কি গরি দে? ইন্দি বু আলী কলন্দর নামে উগ্গুয়া ব্যক্তি আছে, তোঁয়ারা ইবারে ইজ্জত গরো। ঠিক নে? ও কালু শাহ রহমতুল্লাহ আলাই, শেরে বাংলা হদ্দে ইন্দি কালু শাহ আছে, ইয়ানরে তোঁয়ারা কি গরো, ইজ্জত গরো। অলি আল্লারে অলি আল্লাহ চিনে না? ন মাতর কা? হডে শাহ আমানত রহমতুল্লাহ আলাই শহর কুতুব, ফাঙ্কা বিচেদ্দে। জজ সাহেবর কি বিচেদ্দে? ইবা যে এত বড় কুতুব অইবো অইলে অইয়ে, জজ সাহেবে জানে না? এই যে হন নি, চঅরি গরি ভাত খাদ্দে। কেউর মোহতাজি গরি ন, চাকরি গরি খানা খাদ্দে, ফাঙ্কা বিচের। ফাঙ্কা বিচেদ্দে ন, শাহ আমানত রহমতুল্লাহ আলাই হদ্দে বেজালত হনে ফরে চাইলে অইদে, সমাধান দিবার লাই। হনে ফেঁচত ফরে, শুধু চাইলে অইদে। তো ফইত্তে ফইত্তে ফরি গিয়ে না, মইশখালীর মানুষ। হডিয়ার মানুষ? মইশখালীর দলিল ফান্না। এত্তে তো রাস্তাঘাট নাই। লেজ কল্লা নাই, রাস্তাঘাট নাই। ওই দলিল নাই দে। জজে হদ্দে হালিয়ার ভিতরে যদি হাজির গরি ন ফারা, উইতর ফক্কে রায় অই যাইবো গই। ইবা তো জজ সাব তো গেইয়ে গই, ইবার হাঁদানি, বেড়ানিয়ে বদ্দাইন নোয়াইয়ের, গড়াই গড়াই হাঁদের। বুড়া মানুষ। শাহ আমানত রহমতুল্লাহ আলাইর ফাঙ্কার ডিউটি শেষ, কন না, ডিউটি শেষ। ও বা, হাইনতে লাইগ্গো দে কিল্লাই? অনে তো দেইক্কো বাজি। আঁই অনে ফাঙ্কা বিচ্চো দে নুইন্নো না, বেগ্গুন তো নিজর চোগে দেইক্কো, আঁর হঅজ হদুয়া আলমারিত এন্ডে সন্দুকত ফেলাই আইস্যি, এহনো জনে রাইয়ন, এডে তো রায় অই যাইবো গই। এডে আঁই আইয়ন নানো সম্ভব ন। তই আঁই মইশখালী একবার, ফথমবার যেত্তে মাহফিলত গেই, বুড়া হদুয়া মানুষ আঁর ঢাকত ভাত খাইতো বইস্যে। এগুনরে ফুছর লইদ্দে, অনরা শহরে বাজার উজু ন যন না? হদ্দে একবার গেইলাম, আঁরা যেত্তে শহর উত্তর মিক্কা আছিল। এহন হইক্কে গেইয়ে আঁই কইত ফাইত্তাম ন। তারা হদ্দে শহরত গেইলাম, এত্তে শহর উত্তর মিক্কা আছিল। শহর হইক্কা আছিল দে? এহন হইক্কা গেইয়ে আঁইও কইত ন ফারি। হঁত্তে শহরত আইস্যে বলে চিন্তা গরো। তারা হদ্দে আঁরা গেই। শহর যেত্তে উত্তর মিক্কা আছিল, এহন হইক্কা গেইয়ে তোঁয়ারা হিসাব গরো গই। এহন শাহ আমানত রহমতুল্লাহ আলাই। তো ইয়ে কিলা দে, জিনিস আছে না, এনে জিনিস আছে না, হদ্দে ওই সন্দুকত। কিয়ত? এত্তে আলমারি ন আছিল। ইতারা ফোয়ালে চিনতো ন। সন্দুক। ছোড ফোয়ালে চিনতো ন, ইতারা ন দেখন না, আঁর লয় যেন মামলা আছে ফান হদ্দুর দূরে। ও ফুতর ফুতাইন, কিয়ামতর দিন হাঁদিবি দে বাতিন ইক্কা আস্তি। হাঁসা আইতে অইলে তোলায় তোলায়, কি? ছেঁচড়া দে মস্কারি ফাইস দে না? লাইফ বরবাদ অই যাইবো গই, আইজো ন চিনিস দে। লাইফ যাইবো গই, আদব গরি ববি, বেগ্গুন এক কোঁয়ারে দল অই কিল্লাই বইস দে। এ লাল বাত্তি মারের দে ফোয়া ইবারে তোয়াই ল। কিরে, ওডা আদব কায়দা নাই, শিক্ষার অভাব না? ইতে তো নাই, তুই তো ল্যান্ডা গরি ফেলার দে। বাত্তি, হারে হনে দেখাই দে, আদব রক্ষা গর। ইয়ান রসুল পাকর মাহফিল। মসজিদত দুনিয়াবি হতা কইলে 40 বছরর নেকি যাইবো গই, আর নবীর মাহফিলত বেয়াদবি গইলে ইমান যাইবো গই। আঁডি বই খাইত্তা তিনি উইতে উইতে গড়াই গড়াই বেইজ্জত অই মরিবি। খবরদার, আদব রক্ষা গর। সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। এক্কানা মহব্বত গরি নমনীয়তা দেখাইদ্দে, মানুষজন হম বইয়েদ্দে, ইয়ান এক্কা রস গরিদ্দে। নইলে কিন্তু লসর ভিতর আসল হতা বেগ্গুনে কই ফেলের। আকলওয়ালা মানুষ অইলে লই ফেলার। আর তোরা লই ন ফাইল্লে ইয়ান অইলদে বদনসিব। ওই আলী আহমদ মাস্টরে মস্কারি গরি কিন্তু সরি আঁরা এরে গোঁড়র তাল মাথাত তুইল্লে। খবরদার, বেয়াদবি ন গরিস। আঁই কি কইতাম আছিলাম দে? শাহ আমানত। সন্দুক। আচ্ছা, কন নি? সন্দুক দেইক্কন না? ন দেখিতে। সেট্টা মিক্কে। হ্যাঁ, গাছর। বুড়ারে শাহ আমানত রহমতুল্লাহ আলাইহি হদ্দে সন্দুক এনে আছে না, হঅজ ফত্তর এনে আছে না, হদ্দে আছে। কিত্তে? হদ্দে চলো না। লই যাইয়েরে শাহ আমানত রহমতুল্লাহ আলাইহির আতত গলার মইধ্যে এক্কান চাদর মোবারক আছিল। চাদর মোবারক কন না? অলি আল্লার জিনিস এগুন মোবারক, দামি। অলি আল্লাহ কেউরে মহব্বত গরি জিনিস দিলে খাইলে তকদির ফরিবর্তন অই যায়। যেগুন আল্লায় কবুল গরি গিয়ে, উনর দাম তোলায় তোলায়। ওবা মুরব্বি, সাদ্দর ইয়ান কিরকি বিছাই দিয়ে, যঅ এডে উডো গই। বুড়ো হদে অক্কর গরি গর লইয়ুম দে, হঅর আরেক্কান বদলাইয়ুম দে, ইয়ান নু আনি। ইবা তাইজুল্লে বিশ্বাস জান না, বুড়া মানুষ। উডো, উডো, গলইতা নঅ। তই ইবা হদে আল্লার শরত বিসমিল্লাহ গরি ফাঁড়া যেত্তে দিয়ে দে না, অদে অদে আছে। হদে ইয়ানত বয়ো। বইয়েরে মইশকালি বারি নে হদে অয়। তই ইয়ানত আঁরে যে ইক্কে উজু বারি উজু লই যাইবো, এডে বেরেক নাই, কিচ্ছু নাই, স্টার্ট নাই। হুক্কাত্তুন হডে লই যার গই। শাহ আমানত রহমতুল্লাহ আলাইহি হদে হনো মিক্কে নিতো নঅ। তোঁয়ার মনে যিক্কে চাইবো জিনিসও ইক্কে যাইবো। সুবহানাল্লাহ হঅ না। তোঁয়ার মনে হদে ইক্কে যাইবার লাই, জিনিস ইয়ানো ইক্কে যাইবো। তোঁয়ার মনে হদে ইন্দি থামিবার লাই, জিনিস ইয়ান ইন্দি নিয়েরে থামিবো। বড় গরি সুবহানাল্লাহ হঅ। উডো গই, উইট্টে। বাড়ি যাই, জাগাত যাই লামিবে। ইয়ানরে দলা গরি লই আবার এনে বুকত গলাই ফেলাইবে। গলাই লই, হঅজ ফত্তর লই, আবার নদীর ঢাকত আই ইয়ানরে কি গরি দিবে? বিছাইয়েরে আবার হঅজ ফত্তর লই, দ্রুত আই যঅ গই, আঁই তোঁয়ার লাই অপেক্ষা গরির, বড় গরি হঅ। আর অলি আল্লার বেলায়ত। আল্লার বন্ধু অলরে এই বাতেল অলে নঅ চিনিল। মাজার ভাঁই ফেলাই দে নঅ না। এই মাজার ভাঙ্গে দে। তুই মনে গরো ইতারা সুখে শান্তি আছে? এইছে হঅন নি? আল্লার বন্ধুর শরীরত আঘাত দিয়স দে নঅ। من عادى لي وليا فقد آذنته بالحرب। আল্লাহ ইতার লই যুদ্ধ ঘোষণা গরিয়ে হদ্দে। হদ্দে আঁর আল্লার বন্ধু অলি আল্লার লই যারা মস্কারি গরিবো, আল্লায় তারার লই যুদ্ধ ঘোষণা গরিয়ে। বাঁচিবার হনো সুযোগ নাই। ইত্তে সকসকার দে, যে কোনো মুহূর্তে সকসকানি বন্ধ। ইমিটেশন তো চিনো। ইমিটেশন ইবা লং দিয়েরে স্বর্ণর কালার গরিয়ে দে, যে কোনো মুহূর্তে যাইবো গই। এইছে হঅ না। কারণ ইবা ভেজাল, ইমিটেশন মানে ইবা কি? ভেজাল। খাঁটি স্বর্ণ অইলে যত ফুরিবে এত খাঁটি অইবো। এত হঅ না, ঠিক নে? তইলে আইয়ন ভাই অল, মুরব্বি অল, যঅ উডো। ইবা গেইয়ে গই অ ভাই, সাদ্দরত গরি আর মহত্ত দেরি নাই তো, অলি আল্লার নিয়ামত দিয়ে দে। শাহ আমানত, শহর কুতুব না? হঅ না, কুতুবুল আউলিয়া শাহ আমানত রহমতুল্লাহ আলাইহি। আল্লাহ আঁরার উগ্গা সালাম তাঁর রুহর মইধ্যে ফোঁছাই দঅক। এক্কা বড় গরি হঅ না। আঁর নুরুন নবীর রওজা মোবারকত আঁরার উগ্গা সালাম ফোঁছাই দঅক। আজি পহেলা রমজান, যুগে যুগে নবী রসুল সাহাবা শোহাদা আলেম ওলামা পীর বুজুর্গ অলি আবদাল, আজওয়াজে মোতাহারাত উম্মাহাতুল মুমিনিন, আঁর রসুলর স্ত্রী অল এবং মা ফাতেমা বিনতে রসুলিল্লাহ, মা ফাতেমা রাদিয়াল্লাহু আনহার রুহর মইধ্যে আল্লাহ আঁরার উগ্গা সালাম ফোঁছাই দঅক। জান্নাতুল বকি, জান্নাতুল মুআল্লাত, জান্নাতুল বকি শরীফে 10,000-র উফরে রসুলর সাহাবী জান্নাতি মানুষ অল শুই রইয়ে দে, তারার উসিলায় আঁরার জীবনর গুনাহ মাফ গরি দঅ। এক্কান ফাইলে তকদির ফরিবর্তন অইবো, ইয়ে লামিন গরাই দে। হনো এক্কান লাগি গেলে হাম অই যাইবো গই। হদুয়া মানুষ গনার নু আছিল ফারাত, নঅ গনে দে এইল্লা মানুষ। বুঝিবা দে বউত উরে গেইয়ে গই, 10 তালা, 22 তালা, শত শত কোটি টিয়ার মালিক অই গেইয়ে গই। যে কোনো উসিলায় তকদির ফরিবর্তন অই গেইয়ে দে। হনো মিক্কা ন হনো মিক্কা দোয়া লাগি গেইয়ে গই দে। ঠিক নে? তইলে আইয়ন, বড় বড় শিল্পপতি অলর ইতিহাস ঘাঁটি চঅ গই, ভাতে ভাত নঅ ফায়। বড় বড় শিল্পপতি অলর ইতিহাস ঘাঁটি চঅ গই, ভাতে ভাত, ইতার বাপ তারারে হামত নঅ লঅ, ফলটা হামত জন্য নঅ লঅ দে এইল্লা বউত আছে। কিন্তু আজি এগুনরে আল্লায় হত দামি গরিয়ে কিয়া? এবং যে কোনো উসিলা, যে কোনো আল্লার অলির নেগা তারার ভিতর ফরি গেইয়ে গই। বড় গরি হঅ না। উইবা যাইয়েরে মইশখালী সন্দুক খুলিয়েরে ভাই হঅজ ফত্তর যা আছে বেগ্গুন বুকত লইয়ে। লইয়েরে আবার বিছাই টিছাই দি আবার জাগাত হাজির অই গিয়ে। তারফরর দিন জজ সাবে উইতে তো খুশিয়ে লাল বিলাল হন, উইতে হঅদে বুড়িগাত্তে তো হঅর নাই, এছে হন নি। রায় তো আঁর ফক্ষে অই যাইবো গই, ইবা যেত্তে অইয়ে। তারফরর দিন কি গইল্লো ভাই? বুড়োয় যেত্তে হঅজ ফত্তর বেগ্গুন সাবমিট গইল্লো, সামনে দি ফেলাইলো। জজ সাবে তো চোগ উল্টাই দিয়ে, বুড়িগা খালি বেঁড়াই বেঁড়াই কাইন্দে। গড়াই গড়াই কাইন্দে নঅ ফারে দে ঠেঙ্গত ধরি ঘুরাই গিয়া গরি, এই এগুন হডে ফালি? ডাক মারিয়ে না? কইছে হন নি? হঅজ ফত্তর এগুন হডে ফালি, খালিয়া নু আছিল, এইল্লা দুয়া হঅজ এগুন আনির হত্তুন? হ্যাঁ, বুড়া মানুষ ডরাই গেইয়ে গই। অবা, আজি আঁই হত্তুন আইন্যুম, আঁই হত্তুন আইন্যম? হুনো, অনরে ফাঙ্কা বিছে দে, ইবা আনি দিয়ে দে। বুইজ্জো? আঁই হত্তুন কাগজপত্র আইন্যম? তো মইশখালী গেলা কেনে? বুড়াই যেত্তে বৃত্তান্ত বয়ান দিয়া শুরু গইজ্জে। আহা, শাহ আমানত রহমতুল্লাহ আলাইহি ফাঙ্কা ছাড়ি মাত্তর, হঅ না, বারে গিয়ে গই। হায়, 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 হায়। জজ সাবে হঅ না, হারাত এতদিন ফাঙ্কা বিছাইলাম দে। ইবা যে এত জগৎ লইয়েরে আঁর ঢাকত বই রইয়ে। আঁই হাত্তুন আরাম গরি গরি ফাঙ্কার বাতাস হাবাইলাম দে। এই শাহ আমানতে জিকির গইত্তে গইত্তে জজ সাব ইবা আল্লার অলি অই গিয়ে বিলে হঅর দে। অবুক, আঁই হারাত ফাঙ্কা বিছাইলাম দে এতদিন? হাত্তুন সেবা লইলাম দে? কেয়ামত ফইজ্জন্ত ইবার কদমত ফরি থাইলেও তো আঁর মিন্নত আনা আদায় অইতো ন। ফারে না? হঅ না। অলি আল্লাহ ফারে না? বড় নিয়ামত। বড় ডঁর জিনিস। আজিয়া বোয়ালি কালান্দর রহমতুল্লাহ আলাইহি আঁরাল্লাই নিয়ামত, আঁরাল্লাই বরকত। আজিয়া আঁরা যারা এডে হাজির অই, অনরাও যারা মহব্বত গরি বইস্যো, কিয়ামতর দিন আঁরার হনো সাহারা ন থাইলে, এই মাহফিল যেন আঁরাল্লাই এক্কান নেজাতর উছিলা অয়, আল্লাহ সেই তৌফিক দান গরক। এক্কান বড় গরি হঅ না। দোয়া গরিবন একে অফরল্লাই। ভাই অল, মুরব্বি অল, হায়াত হম, সময় হম। এবাদত রিয়াজত ভালা গরি গরো গই। আর মা বাপ থাইলে ইজ্জত গরো গই। আঁর নবী হঅদ্দে, هما جنتك ونارك। যার ঘরত উগ্গা মা বাপ আছে, তার ঘরত আল্লার জান্নাত আছে। ইজ্জত গইল্লে বেহেস্ত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। মা বাপে ইজ্জত গইল্লে, মা বাপরে মহব্বত গইল্লে আল্লার অলি অই যাইত ফারিবা। তকদির ফরিবর্তন অই যাইবো। মা বাপরে মহব্বত গইল্লে ফইসাওয়ালা অইত ন ফাইল্লে, নুনে ফেনে ভাত চারগুয়া হাই ইজ্জতর সাথে মরিত ফারিবা। বুঝাইত ন ফারির ফাল্লা। তই ইয়াল্লাই মা বাপরে মহব্বত গরো গই। মা বাপরে বাঁচি থাইলে ইজ্জত গরো। মা বাপরে ইজ্জত গইল্লে তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই। ভাই অল, মুরব্বি অল, বউঅরেও মহব্বত গরিবা। কিয়ামতর দিন সাক্ষী লইবো মানুষ। তুঁই এনে নিজে ভালা হইলে অইতো ন। ভালার গ্যারান্টি লইবো দে বউঅত্তুন। তোঁয়ার স্বামী উগ্গা কেন আছিল? বউও হইত ফারিবো দে জামাই কেন। এই যে হন নি? এলা বউঅত্তুনও সাক্ষী লইবো। ইয়াল্লা এনে ভাত খাইতো গেলে বাসন মারামারি ন গরিস। এলা বউত মরত ফোয়াল আছে দে, ভাত খাইতো বই, সালনর ডেকচি ফইরত ভাসের দে আছে। এই যে হন নি? এলা বউত নাটা মানুষ অল আছে। ইতারাল্লাইও শাস্তি আছে। খবরদার, বউঅর উদ্দি জুলুম ন গরিবা। ইবা বউ ন, বউ আইন্যো দে, বা বাঁদি ন আনো। মিল মহব্বত ঠিক থাইলে জান্নাতত একসঙ্গে থাইত ফারিবা। জামাই বউ মিলামিল, মহব্বত যুদি সুন্দর থাকে, জান্নাতত একসঙ্গে থাকিত ফারিবো দে ন। আঁর নবী হঅদ্দে দুনুজনর ভিতরে একজনর একজনর চেহারা ইয়ান এন সুন্দর বানাই দিবো দে, উগ্গুয়ারে উগ্গুয়া 40 বছর চাই থাইবো বিলে হঅদ্দে। একজনরে অবুক আঁর জামাই এইল্লা সুন্দর, বউয়ে হইবো দে, জামাইয়ে হইবো দে, আঁর বউ ইবা এইল্লা সুন্দর। আল্লায় এই দুয়া সৌন্দর্য বলে বেহেস্তত আল্লায় দুনুজনরে বাড়াই দিবো। বড় গরি হঅ না। অনত্তে বিরক্তি লান, বউ আছে না গেইয়ে গই? তাইলে তো বাঁইচ্চো, ন তাইলে সামালে গিয়ে দিবার। আছে না? নাই, আহা। জামাই লাকি বউ গেইয়ে গই, দোয়া গরো। স্বামীত্তুন أي امرأة ماتت وزوجها عنها راض। আঁর নবী হঅদ্দে হনো বউ মরি গেইয়ে জামাইয়ে দুয়া চোগর ফোডা ফেলাইয়ে। আয় বউ কেনে মরি গেল, বেশি ভালো আছিল। দুয়া চোগর ফোডা ফেলাইয়ে দে, আঁর নবী হঅদ্দে دخلت الجنة। স্বামীর দুই ফোডা চোগর ফানি দি বউ ইবা বেহেস্তত যাইবো গই। বউ ইবা বেহেস্তত যাইবো গই। ইয়াল্লাই জামাইর আতত বউ মরি যাইলে, মহব্বইত্যা বউ অইলে হাঁদিলে চোগর ফানি ফেলাইলে, জামাই বেহেস্তত, বউ বেহেস্তত যাইবো গই। মিলামিল শুদ্ধ সুন্দর রাখিবেন, সমাজ ফরিবর্তন অদে, আল্লাহ সেই তৌফিক দান গরক, আমিন হঅ। বিশেষ করে মিডিয়ার মাধ্যমে জানান দিচ্ছি, আমাদের মাননীয় নতুন প্রধানমন্ত্রী তারেক রহমান, আপনি রাষ্ট্রের দায়িত্ব নিয়েছেন, আপনার উপর অনেক দায়িত্ব। তো সেই জন্য আপনি যারা মন্ত্রিসভা বানিয়েছেন এবং এমপি আছে, তারা যেন দুর্নীতির থেকে বেঁচে থাকে। যদি দুর্নীতি করে, তাদেরকে সঙ্গে সঙ্গে বয়কট করেন, ডিলিট করেন, শাস্তি দেন, তাইলে আপনার ইজ্জত বেড়ে যাবে। আর একটা কথা বলতেছি, আপনি যখন দায়িত্ব নিলেন, আমাদের প্রধানমন্ত্রী তারেক রহমানকে বলতেছি, অতীতের মধ্যে যে মাজারগুলোর মধ্যে হামলা হলো, তাদেরকে খুঁজে খুঁজে বের করেন। কবর থেকে যে লাশ তুলে পুড়ে ফেললো, তাদেরকে ধরে খোলা ময়দানের মধ্যে ফাঁসি দেন, আর বাদ বাকিগুলো ঠিক হয়ে যাবে। ঠিক না? তো সেই জন্য আমাদের প্রধানমন্ত্রী তারেক রহমানকে আমি বলতেছি, আপনাকে মহব্বত করি, দোয়া করি, কারণ আপনি বাবা শাহজালাল রহমতুল্লাহ আলাইহির মাজার জিয়ারত শুরু করে আপনার নির্বাচনী প্রচার শুরু হয়েছে। আমরা চোখে দেখেছি, আপনি যখন আল্লাহর অলিকে মহব্বত করেছেন, আল্লাহর অলি আপনাকে ইজ্জতওয়ালা বানিয়েছে। তো সেই জন্য এই ইজ্জত যেন বহাল থাকে, আপনি রাষ্ট্রনায়ক হওয়া এবং দায়িত্ব যতদিন থাকবেন, আপনার অবস্থার মধ্যে, আপনার জমানার মধ্যে কোনো মাজারে যেন হামলা না হয়। যদি হয়, তাহলে এটা দুঃখের বিষয়। সঙ্গে সঙ্গে বিচার করেন। কোনো শিশুকে কেউ বলাৎকার করলে, জেনা করলে, ধর্ষণ করলে, সঙ্গে সঙ্গে তাকে ক্রস ফায়ার দেন, নইলে ফাঁসি দেন। ঠিক না? রসুল পাকের শানে কেউ যদি বেয়াদবি করে, সঙ্গে সঙ্গে ফাঁসির কাষ্ঠের মধ্যে ঝুলাই দেন। ঠিক না? গোটা দেশ পরিবর্তন হয়ে যাবে। এগুলো আমার আবেদন আপনার প্রতি। তারেক জিয়া ভাই, আপনাকে বলতেছি, দীর্ঘ বছর পরে আপনি দায়িত্ব নিলেন, আপনার এই দেশকে যেন সুজলা সুফলা সুন্দর করতে পারেন মতো, আপনার জন্য আমি জাহাঙ্গীর হুজুর দোয়া করতেছি। কিন্তু মাজার, আপনি সবার সাথে একটু মিল মহব্বত রাখতে চাচ্ছেন, এক একজনের ঘরে গেলেন, বাসায় গেলেন, কিন্তু এগুলো সব বন্ধু নয়। তবু আপনি ঠিক আছে, ধরি মাছ না ছুঁই পানি, মহব্বতগুলো ঠিক রাখবেন, কিন্তু এখানের ভিতরে এজিদ বাহিনী আছে, ছোবল যে কোনো মুহূর্তে মারার সম্ভাবনা আছে। সেই জন্য আপনিও সতর্ক থাকবেন, আপনার জন্য দোয়া করতেছি। মাজারে যারা যারা আক্রমণ করেছে তাদেরকে ধরেন, অদূর ভবিষ্যতে ঠিক হয়ে যাবে। আর যেই যেই মাজারগুলো ভেঙে ফেলেছে, সঠিক আল্লাহর অলি হলে মহব্বত করে মাজারগুলো একটু ঠিক করে দেন, বাঁধি দেন। কিয়ামত পর্যন্ত ইতিহাসের মধ্যে আপনার নামগুলো থাকবে, আল্লাহর অলিদের সঙ্গে আপনার হাশর নশর হবে। ঠিক না? এগুলো আমাদের তারেক রহমানকে বলতেছি, আপনাকে আমরা কিভাবে ধন্যবাদ দিব জানি না। আমরা মসজিদের মধ্যে দোয়া করতাম, এমন একটা সরকার এনে দাও যার দ্বারা মসজিদ, মাদ্রাসা, খানাকা, ওলি আল্লাহর মাজার রক্ষা হবে। শুধু ওলি আল্লাহ ন, আদার হিন্দু, বৌদ্ধ, খ্রিস্টান, মন্দির, প্যাগোডা, গির্জা, সব মানুষ যেন নিরাপদে বসবাস করতে পারে মতো এরকম একজন সরকারের জন্য আমরা দোয়া করেছিলাম। ঠিক না? তো সেই জন্য আমি বিশেষ করে তারেক রহমানকে বলতেছি, মাননীয় প্রধানমন্ত্রী হয়েছেন, আলহামদুলিল্লাহ। বাতেল ফেরকা এটা এমন একটা চক্র, রসুল পাকের দুশমন, অলি আল্লাহর বিরোধিতা করে যে এরকম ব্যক্তিকে আপনি চিহ্নিত করবেন। এগুলো শুধু খোদার দুশমন ন, আল্লাহর জগতের মানুষেরও দুশমন। তো আপনি নিজেও চোখ কান খোলা রাখবেন, নিজেকে নিজে সেভ করবেন এবং এই দোয়াটা রইল। আর একটা বিশেষ করে আমাদের পীর মোহাম্মদ গিয়াসউদ্দিন আত-তাহেরী, বলেন না, পীর মোহাম্মদ গিয়াসউদ্দিন মাধবপুর, যেই কেন্দ্র থেকে উনি নির্বাচন করেছেন, যে হারে আমরা ফলাফলের অবস্থা শুনতেছি, একটা, দুইটা, 10টা, 12টা, যখন তাহেরি পাস, তাহেরি পাস হয়ে গেছে, এভাবে যখন আওয়াজ উঠলো, কিন্তু বাদ বাকি সময়ে দেখা গেল আর বাদ বাকিগুলো কেন্দ্র আর গণা হলো না, বন্ধ করে দিলেন। অথচ বিপুল ভোটে জয় হতেন আমাদের পীর মোহাম্মদ গিয়াসউদ্দিন আত-তাহেরী, একজন সুন্নিয়তের ব্যক্তি। আজকে সংসদে গিয়ে নারায়ে রিসালতে দোবনা দিয়ে সুন্নিয়তের কথাগুলো বলে সারা বিশ্বকে জানিয়ে দিত, ঠিক না? তো সেই জন্য আমাদের কিছু সুন্নি মোনাফেক দরবার আছে, কিছু সুন্নি মুন্নি আছে। এই চিটিংগুলোর কারণে, এই মোনাফেকগুলোর কারণে আজকে আমাদের সুন্নিয়তের এত অধঃপতন, ঠিক না? বিশেষ করে সেইখানে যেখানে নির্বাচন করলেন, সেখানে একটা তথাকথিত দরবার আছে, দরবার এটা বিড়িখোর, বিড়িখোর একজন পীর সাব আছে, উনি দেখতেছেন আমাদের পীর মোহাম্মদ গিয়াসউদ্দিন তাহেরির সাথে মশকারা করতেছে, তামাশা করতেছে এবং সুন্নিয়ত নিয়ে তামাশা করতেছে, তাহেরিকে নিয়ে তামাশা করতেছে, আমাদের সুন্নি আলেমদেরকে নিয়ে তামাশা করতেছে। মানে বলতেছে, আমাদের দরবারে কোনো সুন্নি আলেমের দরকার নাই, আমরা কান্দুরা, কারো মোহতাজ নয়। আপনি কারো মোহতাজ নয় যে, আপনারা এমন অবস্থায় চলে গেছেন, আপনারা প্রায় ভন্ডর পর্যায়ে চলে গেছেন, ঠিক না? তো সেই জন্য আমি বলতেছি, পীর মোহাম্মদ গিয়াসউদ্দিন তাহেরী একজন আশেকে রসুল আলেমের বিরুদ্ধে যখন আপনি লেগে গেলেন, নিশ্চয় আমরা মনে করব আপনারা হকের মধ্যে নাই। হকের মধ্যে, কারণ উনি যখন ওই বক্তৃতা দিতেছে, একজনে যখন নারায়ে রেসালতের ডাক দিলেন, ঠাস করে উনি পিছনে ডাক দিলেন, "এই চুপ করো, চুপ করো।" এই ব্যক্তি বিড়িখোরকে বলতেছি, আপনি সাবধান হয়ে যান, আপনার কারণে আমাদের সুন্নিয়তের অনেক কিছু ক্ষতি হয়েছে। তাই বিশেষ করে শুধু পীর মোহাম্মদ গিয়াসউদ্দিন তাহেরী ন, আমাদের অনেক সুন্নিয়তের ভাই আমাদের সুন্নিয়তের প্রতীক নিয়ে দাঁড়িয়েছিল, বিভিন্ন ষড়যন্ত্রের মাধ্যমে অনেক সুন্নিয়তের ভাই জায়গা পর্যন্ত পৌঁছতে পারে নাই। এই গিয়াসউদ্দিন তাহেরীর বিভিন্ন কেন্দ্রের মধ্যে প্রিজাইডিং অফিসার তাদের ইয়াকে ঢুকতে দেয় নাই, ঢুকতে দেয় নাই। এমন অবস্থা করেছে, ভোটগুলোও গণনা করে নাই ভালোভাবে। নইলে আমাদের একজন প্রার্থী হলেও সংসদে গেলে নারায়ে রেসালতের কথা, অলি আল্লাহর কথা বলতো, ঠিক না? একটু জোরে বলেন। সেই জন্য বলতেছি, আপনারা আজকে ওরসে অনেক মানুষ, কিন্তু বড় আফসোসের বিষয়, আমরা খাওয়ার মধ্যে মজবুত আছি, মইষের মধ্যে মজবুত আছি, গরুর মধ্যে পাগল হয়ে গেছি, কিন্তু পার্লামেন্টে একজন সুন্নিয়তের ব্যক্তি আমরা পাঠাইতে পারলাম না। এটা আমাদের বড়ই দুঃখ লাগে। আমাদের একজন হুজুর বড় আফসোস করে বলেছিলেন, হদ্দে আমাকে মেয়র প্রার্থীর মধ্যে দাঁড়িয়ে দিয়ে, হদ্দে আমাদের অন্য হুজুর দেখতেছি অন্য প্রার্থীর কাছে খতমে বুখারী শরীফ পড়ে, ওকে কিভাবে জয় করাইবে এই চিন্তার মধ্যে ব্যস্ত আছে। বড় আফসোসের বিষয়, আমাদের এই সুন্নি নামে কিছু মুন্নি, সুন্নি নামের মুন্নি ব্যক্তিগুলোকে বলতেছি, বড় আফসোসের বিষয়, এভাবে যদি আপনারা এই ভোটের টাইমে যদি এভাবে যদি মুনাফিকি করেন, তাহলে একজন সুন্নিয়তের প্রার্থী আমরা কিয়ামত পর্যন্ত সংসদে পাঠাইতে পারবো না, ঠিক না? তো সেই জন্য সুন্নিয়ত এক হতে হবে। কোরআন সুন্নার আলো ঘরে ঘরে শুধু জ্বালো ন, কোরআন সুন্নার আলো সংসদের মধ্যেও জ্বালো, কোরআন সুন্নার আলো বিশ্বের মধ্যেও জ্বালাইতে হবে, ঠিক না? তো সেই জন্য এগুলো বলতেছি, আল্লাহ আমাদের প্রত্যেককে কবুল আর মঞ্জুর করুক, আমিন। আমরা একটু রসুল পাককে সালাম দিব, আপনারা একটু দয়াল নবীর সালামের মধ্যে হাজির হবেন। কিয়ামতের দিন আল্লাহর নবীর চাইর মোনার তলেও আমরা বসতে পারবো। ইয়া নবী সালাম।